ހެނދުނު ހެނދުނާ، ކޯ ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ޕްރޮގްރާމްގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ހެނދުނު ހެނދުނާޔާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލީ ޒައިޝަން އާމިރު. އަދި އަޅުގަނޑު ލިވާ ޒިޔާދު. ލިވާ، ލިވާޔަކީ އަލަށް ހުށަހަޅަން މި އަދި އަލަށް ފުރުޞަތު ލިބުނީ. އެހެންވީމަ، ވަރަށް ހާއްސަ ދުވަހެއް އެގޮތުން ވެސް މީ. ދެން މިއަދަކީ އެހެން ގޮތްގޮތުން ވެސް ވަރަށް ހާއްސަ ދުވަހެއް. ދެން ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދުވަހާ ބެހޭ ތަފާތު މައުލޫމާތު ވެސް ގެނެސްދެން. އަދި ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ތަފާތު ދާއިރާތަކާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ވެސް އަޅުގަނޑުމެން ގެނެސްދެން. އާދައިގެ މަތިން ފަށަނީ ދުވަހުގެ ތައާރަފަކުން. ކޮބާ މިއަދަކީ ކޮން ދުވަހެއް؟ މިއަދަކީ މި 9 އޮކްޓޫބަރު 2025 ވާ ބުރާސްފަތި ދުވަސް. ދެން މިއަދުގެ ހިޖްރީ ތާރީހަކީ މިއަދަކީ 17 ރަބީޢުލް އާޚިރު 1447. ދެން މިއަދަކީ ހިތަ ނަކަތުން ހަވަނަ ދުވަސް. ދެން ހުޅަނގު މޫސުން ފެށިގެން ކުރިއަށް މި ދަނީ. މިއަދަކީ އަހަރުގެ 282 ވަނަ ދުވަސް، ބާކީ އަހަރު ނިމެން މިއޮތީ 83 ދުވަސް. ދެން މީ އަހަރުގެ 41 ވަނަ ހަފްތާ. އެހެންނޫން ޖައިޝާން؟ ޖައިޝާންއަށް މި އަހަރު ނިއު އިޔާސް ރިޒޮލިއުޝަނަށް ސެޓް ކުރި ގޯލްސްތައް ސެޓް ވެއްޖެބާ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ބޮޑު ބައި ހާސިލް ވެއްޖެހެން. ދެން މިހާރު އަންނަ އަހަރަށް ފޯކަސް މި ކުރަނީ ބޮޑަށް. ދެން މިހާރު އޮތީ ވަރަށް މަދު ދުވަސްކޮޅެއް ނިސްބަތުން. އަހަރުގެ ހަތަރުވަނަ ކުއާޓަރު މިހާރު ކުރިއަށް މިދަނީ. ދެން ލިވާ، މިއަދަކީ ވަރަށް ހާއްސަ ދުވަހެކޭ. ކޮން ދުވަހެއްބާ މިއަދަކީ؟ މިއަދަކީ ވޯލްޑް ޕޯސްޓް ޑޭ. ޕޯސްޓްގެ ހިދުމަތް ބޭނުން ކުރަންތަ ލިވާ؟ ވަރަށް ގިނަ ބޭނުން ވަރަށް ގިނަ ބޭނުން ކުރާ. ޕޯސްޓްގެ ދުވަސް ފާހަގަ ކުރާއިރު، މި ޕޯސްޓަކީ ވަރަށް މުހިއްމު ހިދުމަތެއް، އަޅުމެންގެ ދިރިއުޅުމާ ގުޅިފަ ހުރި ހިދުމަތެއް، ވަރަށް ދޮށީ ހިދުމަތެއް. ވަރަށް ދުވަސް ވެއްޖެ ރާއްޖޭގެ ޕޯސްޓުގެ ހިދުމަތް ކުރިއަށް ގެންދާތާ. ސެޕްޓެމްބަރު މަހުގެ 9 ވަނަ ދުވަހު 1906 ވަނަ އަހަރު ރާއްޖޭގަ ޕޯސްޓުގެ ތާރީހު ފެށިފަ ވަނީ. ދެން އެއަށްފަހު 1909 ވަނަ އަހަރު އެންމެ ފުރަތަމަ ދިވެހި ސްޓޭމްޕުތަކެއް އިޝޫ ކުރެވުނީ. ދެން 1967 ވަނަ އަހަރު ޔުނިވާސަލް ޕޯސްޓަލް ޔޫނިއަންއާ ރާއްޖެ ގުޅުނީ. އެއަށްފަހު 1994 ވަނަ އަހަރު ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް ގޮތުގަ މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑް އިފްތިތާހު ކުރެވުނީ. އެއަށްފަހު މިއަދުވެސް މޯލްޑިވްސް ޕޯސްޓަކީ ތަފާތު އެކި ހިދުމަތްތައް ދިނުމުގަ ރައްޔިތުންނާ ވަރަށް ގާތުން ގުޅިގެން މަސައްކަތް ކުރާ ކުންފުންޏެއް. އެގޮތުން ރެގިއުލަރ މެއިލް، ރެޖިސްޓަރޑް ޕޯސްޓް، އެކްސްޕްރެސް މެއިލް ސަރވިސް، އީ ކޮމާސް އަދި ލޮޖިސްޓިކްސް ޕްލެޓްފޯމެއް ކަމަށްވާ އީ ޓުކުރި ވެސް މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑުން ކުރިއަށް ގެންދޭ. އެހެންވީމަ ވަރަށް އަޅުމެންގެ ދިރިއުޅުމާ ގުޅި ލާމެހިފަވާ ހިދުމަތެއް އަދި މިހާރަކަށް އައިސް އާއްމުކޮށް ވަރަށް ގިނައިން ބޭނުން ކުރެވޭ ހިދުމަތެއް އަޅުމެންނަށް ޕޯސްޓުގެ ހިދުމަތަކީ. އެހެންވީމަ މިއަދަކީ މި ޕޯސްޓުގެ ހިދުމަތް މި ފެށިގެން ދިޔަ ދުވަސް. އެހެން ޖައިޝަން؟ ހާއްސަކޮށް މި ޓީމު ކަހަލަ، ޓީމު، ޝީން. ޝީން ކަހަލަ މި ޕްލެޓްފޯމްތައް ބޭނުން ކުރައްވާ ބޭފުޅުންނަށް މި މެދުވެރިއެއްގެ ގޮތުގަ ޕޯސްޓް އޮފީހުން އެ ދެއްވާ ހިދުމަތަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ހިދުމަތެއް. ދެން މިއަހަރުގެ ޕޯސްޓް ޑޭގެ ތީމަކީ ޕޯސްޓް ފޯ ޕީޕަލް، ލޯކަލް ސަރވިސް، ގްލޯބަލް ރީޗް. އެހެންމަ ލޯކަލް ސަރވިސް އެ އުޅޭ ޖަމާއަތެއްގެ ތެރޭގަ ހިދުމަތް ދިން ކަމަށް ވިޔަސް، އެ ތަނަކާ މުޅި ދުނިޔެއާ ގުޅާލަދޭ ފާލަމަކީ ޕޯސްޓް އޮފީސް. ލީވާ، ދެން ނަމާދު ވަގުތު ކިހިނެއްތޯ އޮތީ؟ މިއަދުގެ ފަތިސް ނަމާދު ވަގުތު މި ޖެހިފަ މިވަނީ 4 ގަޑި 39ގަ. އެގޮތުން ދެން މެންދުރު ނަމާދު ވަގުތު މިއޮތީ 11 ގަޑި 57ގަ. އަސްރު ނަމާދު 15 ގަޑި 9ގަ. މަޣްރިބް ނަމާދު 17 ގަޑި 57ގަ. ދެން އިޝާ ނަމާދު މިއޮތީ 19 ގަޑި 8ގަ. މީ މާލެއާ މާލެއާ ކައިރީގަ ވާ ރަށްރަށަށް މި މިއަދުގެ ނަމާދު ވަގުތުތައް. ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ ތަފާތު އެކި އެކި އިންޓްރެސްޓިން ފެކްޓްސް ނުވަތަ ޝައުގުވެރިވާނެ ފަދަ މައުލޫމާތު ވެސް ތިބޭފުޅުންނަށް ގެނެސްދޭ. އެގޮތުން ތާރީހުގެ ތެރެއަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް މިހާރަކަށް އައިސް ފީނާލަން. ދެން 9 އޮކްޓޯބަރަކީ ކޮން ދުވަހެއްތޯ ތާރީހުގެ ތެރެއިން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭން މިހާރު މިއުޅެނީ. 1951 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 9 ވަނަ ދުވަހަކީ އަންގާރަ ދުވަހެއް. އެ ދުވަހަކީ މުތަޤައްދިމާ ޕާޓީ އިފްތިތާހު ކުރެވުނު ދުވަސް. މުތަޤައްދިމް ޕާޓީ އިފްތިތާހު ކުރެވުނު ދުވަސް. މީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީ ކަމަށް ވަނީ. އޯ، މީ ނިއު އިންފޮމޭޝަނެއް ދޯ؟ ދެން އެއަށްފަހު، 1974 ވަނަ އަހަރު ކިހިނެއްތަ ވީ ލީވާ؟ 1974 ވަނަ އަހަރުގެ 9 އޮކްޓޯބަރު އެއީ 22 ރަމަޟާން 1394 ވަނަ، ހަތަރެއް ވީ ބުދަ ދުވަސް މާލެއާ ކޮޅުބާ ދޭތެރޭގަ ޓެލެގްރާފްގެ ހިދުމަތް ފެއްޓިގެން މިދިޔައީ. މި ސަރވިސްއާ ބެހޭގޮތުން ގުޅިފައިވާ ދެ ސެންޓަރަކީ މާލެއިން އޭރު ބޮމްބޭ މާލެ ލިންކް ހިންގަމުންދާ ސެންޓަރާ ކޮޅުބުން ޓީސީއެސް ސެންޓްރަލް ޓެލެގްރާފް ސްޓޭޝަން. މި ސަރވިސް ހުޅުވުމުން މާލެއިން ކޮޅުބަށް ފޮނުވާ ހުރިހާ އަމިއްލަ ފަރާތްތަކުގެ މެސެޖްތައް ފޮނުވީ މި ސެންޓަރ މެދުވެރިކޮށް. އެހެން ވަރަށް މުހިއްމު ހިދުމަތެއް މިއަދުވެސް ހަމަ ފެއްޓިގެން މިދިޔައީ 1974 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 9 ވަނަ ދުވަހު. ދެން އޭގެ އަހަރުތަކެއް ފަހުން، އޭގެ 18 އަހަރު ފަހުން 1992 ދެވަނަ ވީ އަހަރުގަ، ދެވަނަ އަހަރުގަ ސާކް ގައުމުތަކުގެ މެދުގަ ބޭއްވޭ ފުރަތަމަ ސަގާފީ ފެސްޓިވަލް އިންޑިއާގެ ވެރިރަށް ނިއުދިއްލީގަ ބޭއްވުނު. ފެސްޓިވަލް ހުޅުވާދެއްވީ ބޮޑުވަޒީރު ނަރަސިމްހާ ރާއޯ. ދިވެހިރާއްޖޭގެ 36 ބޭފުޅުން މި ފެސްޓިވަލްގަ ބައިވެރިވެވަޑައިގެންނެވި. އެހެންވީމަ ސާކް މީ ސައުތް އޭޝިއަން އެސޯސިއޭޝަން ފޯ ރީޖަނަލް ކޯޕަރޭޝަން. އެހެންވީމަ ސާކްގަ ދިވެހިރާއްޖެއަކީ އޭރުވެސް ހަމަ ވަރަށް ވަރުގަދައަށް ހަރަކާތްތެރިވަމުން ދިޔަ ގައުމެއް. އެހެންވީމަ ކަލްޗަރަލް ފެސްޓިވަލްއެއް ބޭއްވިގެން ދިޔަ ކަމީ ހަމަ ވަރަށް ރަނގަޅު ހަބަރެއް މީ. އާދެ. ދެން އަޅުގަނޑުމެން މި ޖެހިލަނީ މި އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ ދުވަހުގެ ފޮޓޯ ވެސް ގެނެސްދެމޭ ތާރީހުގެ ތެރެއިން. ލީވާ، މިއަދު އޮތީ ކޮން ފޮޓޯއެއް؟ މިއަދު މިއޮތީ ފޮޓޯ ހިނގާ ދައްކާލަމާ. ޖައިޝަން އެނގޭތަ މި ކޮންތަނެއްކަން؟ މިތަން މި ހީވަނީ ކޮންމެސް ކަހަލަ ރޯޔަލް ނޫނީ ރަސްކަމާ ގުޅުން ހުރި ކަމެއް ކުރިއަށް ދާހެން ފެންނަ ފެނުމަށް. މީ 4 އޮގަސްޓް 1904، އެއީ 21 ޖުމާދަލް އޫލާ 1322 ވީ ބުރާސްފަތި ދުވަހު ނަގާފައިވާ ފޮޓޯއެއް. މި ފޮޓޯއަކީ އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީން ތިނެއް ރަދުންނަށް ރަސްކަމަށް ކޮލި ލެވުނު ދުވަހު ނަގާފައިވާ ފޮޓޯއެއް. މި ރަސްމިއްޔާތު އޮތީ އެކަމަށްޓަކާ ސަރުކާރު ތައްޔާރުކުރި ހާއްސަ ދަރުބާރު ގެއެއްގަ. އެހެންމަ ޕާޓްލީ ރަނގަޅަށް ތި ދިޔައީ އިނގޭ. އެއްބައި ރަނގަޅު ޖަވާބު. ހާފް މާކްސް ލިބޭނެ ދޯ؟ ހާފް މާކްސް. އޯކޭ، މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދުވަހުގެ ބަސް ވެސް ގެނެސްދޭނަން. އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއް. މި ބަހުގެ މުއްސަނދިކަން ހާމަވަނީ އަޅުގަނޑުމެން ހީނުކުރާ ކަންކަމަށް ވެސް ބައެއް ކަހަލަ ލަފްޒުތައް ހެދިފަ މިހިރީ. އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގަ ބޭނުން ނުކުރި ކަމުގަ ވިޔަސް މި ބަސްތައް ރަދީފުގަވެސް އެބަހުރި. މިއަދުގެ ދުވަހުގެ ބަހަކީ ފެންނަގާ ސަރަކަ. ކުރީ ޒަމާނުގަ ފެން ގިނައިން ނަގަން ޖެހޭ ވަޅުވަޅު ކައިރީ ފެން ނަގަން ހަދާފަ ހުންނަ އެއްޗެއް މީ. ސަރަކައިގެ ވަޑާންގަނޑު ހުންނަނީ ވަޅުގެ ދެފަރާތުގަ ދެ ލަކުޑިގަނޑު ކޮޅަށް ޖަހާ ހުރަހަށް ލަކުޑިގަނޑެއް މަހާފަ. އޭގެ އެއްފަރާތުގަ އަތްގަނޑެއް ހަރުކޮށްފަ ހުންނާނެ. ފެންނަގާ ބާލިދީގަ ޖަހާފަވާ ވާގަނޑު އޮންނާނީ ވާގަނޑުގެ އަނެއް ކޮޅު ސަރަކައިގެ އެނބުރޭ ބަޔަށް އޮޅެމުން އައިސް ފެން ނެގޭ ގޮތަށް. އެހެންވީމަ ފެންނަގާ ސަރަކަ މީ ހަމަ ޔަގީނުންވެސް އަޅުމެންގެ ދިރިއުޅުމާ އެއްޒަމާނެއްގަ ވަރަށް ބޮޑަށް ގުޅިފައި އާލާތެއް ގޮތަށް ސިފަވަނީ. އާދެ. ދެން މީގެ ކުރިން މާފަންނުގެ ބައެއް މަގުތަކަށް ނަންތައް ކިޔާފަ ހުރި ގޮތްވެސް އަޅުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭން ބޭނުން. ދެން ޒަމާނާއެކީގަ ނަންތައް ވަނީ ބަދަލުވެފަ، އަޅުމެންގެ ދިރިއުޅުން ވެސް މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަދި ކޮންމެ ކިތަންމެ ވަރަކަށް އަޅުމެންގެ ދިރިއުޅުން ބަދަލުވި ކަމުގަ ވިޔަސް، އަޅުމެންގެ ތާރީހު އެއީ އަޅުމެންގެ ދިރިއުޅުމުގެ އެއްބައި. އާދެ. ދެން މިއަދަކީ އެގޮތުން އަޅުމެން ތާރީހުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ފީނާލާ ދުވަހެއް. އެގޮތުން މީގެ އަހަރުތަކެއް ކުރިން މާފަންނުގެ ބައެއް މަގުތަކަށް ނަންދެވިފައިވާ ގޮތަށް އަޅުމެން ބަލާލާއިރުގަ، މި ބޮޑު މަގު، އެއީ މަޖީދީ މަގުން މާފަންނާ ވީ ބަޔަށް އޭރު މި ކިޔަނީ ބޮޑު މަގު. ދެން މިހާރުގެ އޯކިޑް މަގަށް ކުރީގަ މި ކިޔަނީ މާފަންނު ކޮލި ހިނގާ މަގު. ދެން މިހާރުގެ ފަރީދީ މަގަށް އޭރުގަ ކިޔާ އުޅުނީ މާފަންނު ކެނބު އަޅާ މަގު. ދެން މި މަގު، ދެން މިއޮތީ، ދެން މިހާރު ތިބޭފުޅުންނަށް ވެސް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ އޭރު މާފަންނުގެ ބައެއް މަގުތަކަށް ދީފަވާ ނަންތަކުގެ ލިސްޓް. އީދަށް ވަޑައިގަންނަވާ މަގު، މި މަގު އޭރުގަ އޮންނަނީ ފަރީދީ މަގުން ގޮސް މަޖީދީ މަގު ހުރަސްކޮށް ސީދާ އީދު މިސްކިތާ ދިމާލަށް ދެވޭ ގޮތަށް. ނަމަވެސް މިހާރު އެ މަގު ވަނީ އުވާލާ ގޯތި ދީފަ. ދެން މިއޮތީ ބަޑި މަގު. މީ އެ ދުވަސްވަރު މާފަންނުކޮޅުގެ އެންމެ އަތިރިއަށް ހުޅަނގު ފަރާތުގަ އޮންނަ މަގު. އެހެންވީމަ، މި ލިވާ ދުވަހަކުވެސް މި މަގެއްގަ ހިނގާލިންތަ؟ ބޮޑު މަގުން ހަމަ ގައިމުވެސް ހިނގޭ، އޯކިޑް މަގުން ހިނގޭ، މިބުނީ މާފަންނު ކެނބުއަޅާ މަގުން ހިނގޭ، މާފަންނު ކޮލި ހިނގާ މަގުން ވަރަށް ގިނަ ހިނގޭ. އެހެންވީމަ ތިން މަގަކުން އެބަ ހިނގޭ ލިވާ އިނގޭ. ލިވާއަށް ހިނގެނީ، ޖައިޝަންއަށް ސައިކަލްގަ ދުއްވެނީ. އެއްކަމެއް މި ކުރަނީ ހަމަ އިނގޭ. ދެން މި އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މަސައްކަތް މި ކުރަނީ ހަމަ ޝައުގުވެރިވާ ފަދަ މައުލޫމާތު ގެނެސްދޭވެގެން. އެހެންވީމަ މި އަޅުގަނޑު ދެން މިހާރު މިއުޅެނީ ފަޅޮލާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެކޭ ބުނެވޭތޯ. މި ލިވާ ފަޅޮލޭ ކިޔާފަ ކިޔަން އޮތީ ކޮން ކަމެއް؟ މިއަދު ކޯޗެއް ކިޔަން އޮތީ؟ މީ ބޭރު ތޮށީގެ ކުލަ ޅައިރު ފެހި ކުލަ އަދި ދޮންވުމުން ރީދޫ ކުލަ ހުންނަ މޭވާއެއް. އެހެންނު؟ ދެން އެތެރޭގަ މި ހުންނަނީ ރަތް ކުލަ. މި ފަޅޯ ކެނޑުމަށް މި ހޭދަވާ މުއްދަތަށް ބަލާލާއިރު 9 ދުވަހާ 10، 9 މަހާ 10 ދުވަސް. ދެން މި 9 މަހާ 10 މަހާ ދޭތެރޭގަ. ދެން ބައްޓަން މި ހުންނަނީ ވަށް އަދި ދިގުކޮށް. ދެން ބަރުދަން ވަށް ފަޅޮލުގަ 1.2 ކިލޯ އަދި ދިގު ފަޅޮލުގަ 1.5 ކިލޯ. ދެން މިހާރު ތިބޭފުޅުން ސްކްރީނުން އެ ފެނިވަޑައިގަންނަވަނީ ސްވީޓް ރޯޒާ ނަމަކަށް ކިޔާ ވެރައިޓީއެއް ފަޅޮލުގެ. އެހެންމަ ސްވީޓް ރޯޒާ އެ ވަރަށް ސްވީޓް ނުވަތަ ފޮނި ރަހަ ލާނެ ކަމަށް އުއްމީދު މި ކުރަނީ. ދެން ފަޅޮލޭ ބުނީމަ އަޅުގަނޑު ހިތަށް އަންނަނީ އަޅުގަނޑު މި ސްކޫލްގަ އުޅުނު އިރު އިނގޭތޯ ސީއެޗްއެސްސީގަ އަޅުގަނޑު މި ޔާގޫތް ހައުސްގެ ކެޕްޓަންކަން ކުރިއިރު އަޅުގަނޑުމެންގެ ސްލޯގަންއަކަށް ނުވަތަ ޝިއާރަކަށް އޮންނާނީ ކޮބާ ފަޅޯ ގެނޭ ފަޅޯ. އެހެންވީމަ އަޅުގަނޑު ފަޅޮލުގެ ވާހަކަ މި ދެއްކީ. ލިވާއަށް ކިހިނެއްތޯ އެނގުނީ؟ އަޅުގަނޑަކީވެސް ހަމަ ސީއެޗްއެސްސީ. ޔާގޫތް ހައުސްތަ؟ ނޫނޭ. އަޅުގަނޑު ކެސްޓްރަޕް ވިޔަސް ދެ ހައުސް ޖެހިފަ މިއޮތީ. ދެން ކޮންމެއަކަސް ޔާގޫތް ހައުސް ރަނގަޅީ. ހުރިހާ ގޮތަކުން ވެސް މައްސަލައެއް ނެތް. މިއަދު ޖައިޝަންއަށް ދޫކޮށްލާނަން ލިވާ. ދެން މިވައްތަރުގެ ފަޅޮލުގެ ސައިޒް ކުޑަނަމަވެސް މީ މަތިވަރު ހެޔޮ ގިނަ ފަޅޯ އަޅާ ފޮނި ރަހަ ވަރަށް ގަދަޔަށް ދޭ އަދި މީރު ފަޅޮލެއް. މި ފަޅޮލަކީ ކެނޑުމަށްފަހު ހަލާކުނުވެ އެކަށީގެންވާ މުއްދަތެއްގަ ގެންގުޅެވޭ ފަޅޮލެއް. އަދި މީ ރާއްޖޭގަ މިހާރަކަށް އައިސް ވަރަށް އާއްމުވަމުން އަންނަ ބައްޔެއް ކަމަށްވާ ޕަޕާޔާ ރިންގް ސްޕޮޓް ވައިރަސް ޖެހުން ދުރުވާ މުޑުވަކެއް. އެހެންމަ މި ވެރައިޓީ ނުވަތަ މި މުޑުވަކުގެ ފަޅޮލަކީ މިހާރު ރާއްޖޭގަ ވަރަށް އާއްމުވަމުން އަންނަ ބައްޔެއް ކަމަށްވާ ރިންގް ސްޕޮޓް، ޕަޕާޔާ ރިންގް ސްޕޮޓުން ސަލާމަތްވުމަށް ހަމަ ބޭނުންކުރެވޭނެ ބާވަތެއް. އެހެންމަ ސްވީޓް ރޯޒާ ހޯދަންވީ. އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑުމެން ލިވާ އާއްމުކޮށް ހަމަ ލަވައެއްވެސް ގެނެސްދެން ދެ ސެގްމަންޓް ދޭތެރޭގަ. ދެން އަޅުގަނޑަކީ ލަވަޔާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ މީހަކަށް ވާތީވެ، މިހާރު ހަމަ ލަވައެއް އަޑުއަހާލާ ހިތްވެފަ މިހިރީ. ހިނގާ ހަމަ ލަވަޔަކަށް ޖެހިލަން ދޯ؟ ޝުކުރިއްޔާ. މަލެކޭ. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. އެ ވަގުތު އަލިފާން ވަނީ ކޮންޓްރޯލް ކުރެވިފަ. ޑެޑީ، އެއުޅެނީ ކޮންތާކު ރޯވެގެން؟ އެއީ އޮފީސް އިމާރާތެއްނު. ޑެޑީމެން އޮފީހުގަ ރޯވެއްޖިއްޔާޔޯ؟ ކޮއްކޮ ހާސްނުވޭ. ޑެޑީމެން އޮފީސް އިންނާނީ ފަޔަރ އިންޝުއަރެންސް ކޮށްފަ. އަލިފާނުގެ ހާދިސާއަކުން ލިބޭ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ލީވާ، މަލެކޭ އެއްފަދަ ނާޒުކު މުނިޔަށް. ވަރަށް ކުރީގެ ލަވައެއް. ވަރަށް ހިތްގައިމު ލަވައެއް އެހެންނު؟ ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ މަސައްކަތް މި ކުރަނީ ކޮންމެ ދުވަހަކުވެސް ތިބޭފުޅުންނަށް ތަފާތު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. ދެން ތަފާތު މައުލޫމާތޭ ދެންނެވިޔަސް ހާއްސަކޮށް އަޅުގަނޑުމެން ޚަބަރަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް އެބަދެން. އެއީ ދުނިޔޭގަ ވާނުވާ ކަންކަން، ކަންކަން ވާނުވާ ގޮތް ތިބޭފުޅުންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެން ނަމަވެސް، މިއަދު ތަފާތު ކޮށްލަމާ. ލީވާ، ކިހިނެއްތޯ ތަފާތު ކޮށްލަން ހަދާނީ؟ މިއަދު އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމަކާ ބެހޭ މައުލޫމާތު ގެނެސްދިނުމަށް ތިބޭފުޅުންނާ އެއްކޮށް، ތިބޭފުޅުންނަށް މިއަދު ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ އެހެންނު. މި އަޅުގަނޑުމެންނާ އެކީގަ ސްޓޫޑިއޯ މިވަގުތު ވަޑައިގެން އެބަ ތިއްބެވި ވަރަށް މުހިއްމު ކަމަކާ ބެހޭ ގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށް. މިވެސް ވަރަށް މުހިއްމު ކަމެއް އެހެންނު ޖައިޝާން؟ އިންޓަރނޭޝަނަލް މުސްލިމާ އެއިޑް ފައުންޑޭޝަންގެ، އެއިޑް އެންޑް އެޑިއުކޭޝަން ޖަމިއްޔާގެ ފަރާތުން ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އައިޝަތު ޝާދިޔާ، ފައުންޑަރ އެންޑް ޖެނެރަލް ސެކްރެޓަރީ، އަދި ޑޮކްޓަރ ޝަޒްރާ އިބްރާހިމް، ފައުންޑަރ އެންޑް ވައިސް ޗެއާޕާސަން. ދެބޭފުޅުންވެސް ޕްރޮގްރާމްގެ ފަރާތުން މަރުޙަބާ. ޝުކުރިއްޔާ. އަޅުމެންނަށް ފެންނަނީ ދެބޭފުޅުން ވެސް ފަލަސްތީނުގެ ހައްގުގަ މި ޝޯލް ތުރުކުރައްވައިގެން، ސްކާފް ތުރުކުރައްވައިގެން، އަދި ހަމަ އެހެންމެ ޕޯސްޓަރެއް ވެސް ހިއްޕަވައިގެން ތިއްބެވި މަންޒަރު. ކޮބާތޯ، ކޮން ޚަބަރެއްތޯ ތިބޭފުޅުން ދެއްވަން އޮތީ ބެލުންތެރިންނަށް؟ މި އަޅުގަނޑު ދެންނެވެނީ މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އަނެއް މީތި ކުރިއަށް ގެންދިއުން ކުރިން އަޅުގަނޑުމެން މީތި ހައިލައިޓް ކޮށްލާނަން. މި ފްލޮޓިއްލާގެ އެންމެ ބޮޑު ބޯޓަކީ ކޮންޝަސް ބޯޓު. ދެން އެ ބޯޓުގަ އަޅުގަނޑުމެންގެ ޗެއާޕާސަން ޑޮކްޓަރ ފައުޒިޔާ ހަސަން، އެއީ މެލޭޝިއަން ގައިނަކޮލޮޖިސްޓެއް. ދެން މި އެބޭފުޅާ ވީ މިހާރު އިސްރާއީލް ހައްޔަރުކޮށްފަ. އެހެންވީމަ ހަގީގަތުގަ އެބޭފުޅާގެ މިނިވަންކަމަށް ގޮވާލާ، އަދި އެބޭފުޅާ އެކަންޏެއް ނޫން، ކޮންޝަސް ބޯޓުގަ ތިއްބެވި ގާތްގަނޑަކަށް 100 ބޭފުޅުން. އެންމެ ބޮޑު ބޯޓަކީ ފްލޮޓިއްލާގެ ކޮންޝަސް ބޯޓު. އެންމެ ގިނަ ޑޮކްޓަރުން ވެސް ތިއްބެވީ ހަމަ އެ ބޯޓުގަ. ހަމަ ޑޮކްޓަރ ފައުޒިޔާއަކީ ވެސް ގައިނަކޮލޮޖިސްޓެއް މެލޭޝިއާގެ. އެހެންވީމަ މި އަނެއް ޑޮކްޓަރ ފައުޒިޔާ މިހާރު ޑީޓެއިން ކޮށްފަވީ އިސްރާއީލުން. އެހެންވީމަ އެބޭފުޅާގެ މިނިވަންކަމަށް އަޅުގަނޑުމެން މި ގޮވާލަނީ. ދެން އަޅުގަނޑުމެން ތިބެނީ އޭޝިއާ ޕެސިފިކް ކޯލިޝަން ފޯ ވިމެން އިން ޕަލަސްޓައިން، އެ އަސްލު ގްލޯބަލް ވިމެން ކޯލިޝަންގެ ފްރެކްޝަން. އެ ފްރެކްޝަންގެ ޗެއާޕާސަން ޑޮކްޓަރ ފައުޒިޔާއަކީ. އަދި އޭގެ އިތުރުން އިނގޭތޯ ޑޮކްޓަރ ފައުޒިޔާ އަލަކަށް ނޫން މި ފަލަސްތީނަށް އެތެރެވާން މި މަސައްކަތް ކުރީކީއެއް. މި ތިންވަނަ އެޓެމްޕްޓް. ފުރަތަމަ އެޓެމްޕްޓްގަ ވެސް ޑޮކްޓަރ ފައުޒިޔާ ވަނީ ހައްޔަރުކޮށްފަ، މި ޑީޕޯޓް ކޮށްލާފަ. ދެވަނަ ފަހަރު އެތަނަށް ވަނަކަ ނުދިން. ތިންވަނަ ފަހަރު އަނެއްކާ މިވަނީ ޑޮކްޓަރ ފައުޒިޔާ ހައްޔަރު ކުރައްވާފަ. ހަގީގަތުގަ އުމުރުން ވަރަށް ދުވަސްވީ ބޭކަނބަލެއް، މި އުމުރުން 60 މަތީގަ މި ފައުޒިޔާގެ އުމުރު ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވޭ ފައުޒިޔާއަށް މި އިޒްރޭލްގެ ޔަހޫދީން ހަދާފާނެ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑު އެދެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ޑޮކްޓަރ ފައުޒިޔާ، ފްރީ ޑޮކްޓަރ ފައުޒިޔާ ވިދާޅުވެފަ ނޫނީ މި ޗީ ޕޯސްޓްކޮށް ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ޝެއާ ކޮށްލަ ދިނުން އެދެން. ލީވާ، ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން މި ވަރަށް މުހިއްމު މައްސަލައަކާ ބެހޭ ގޮތުން މި ވާހަކަ ދައްކަނީ. ދެން އަޅުގަނޑު އަހާލާ ހިތްވަނީ މިހާރު މި ފްލޮޓިއްލާގެ މި އެންމެ ފަހުގެ އަޕްޑޭޓްތަކަކީ ކޮބާތޯ ތިބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބެން އެންމެ ފަހުގެ އަޕްޑޭޓްތަކަކީ؟ އެންމެ ފަހުން ދިޔަ ހުރިހާ ބޯޓުތަކެއް ވެސް މިހާރު ހައްޔަރު ކުރެވިއްޖެ. ދެން ހަމަ ހުރިހާ އެކްޓިވިސްޓުން ވެސް ވީ އެމީހުންގެ ކެޕްޓިވިޓީ ދަށުގަ. ދެން އިސްރާއީލަކީ އަބަދުވެސް އިންޓަރނޭޝަނަލް ލޯ ހުރިހާ ގޮތަކުން ފަހަނައަޅާފަ ދާ ބައެއް. އެމީހުންނަކީ އިންޓަރނޭޝަނަލް ލޯ ކީއްކުރަންތޯ، އިންސާނިއްޔަތު ކަމެއްވެސް އެއްވެސް ކަހަލަ ގޮތަކަށް ހުންނަ ބައެއް ނޫން އެމީހުންނަކީ. އެހެންވީމަ މީ އެތައް ގައުމެއް މިފަހަރު ފްލޮޓިއްލާ ފްލީޓްގަ ބައިވެރިވި ޓޯޓަލް ގާތްގަނޑަކަށް 500އާ ކައިރި ކުރާ އަދަދެއްގެ މީހުން ޓޯޓަލް މިބުނީ އެ ހުރިހާ އެ ކަމުގަ އުޅުނު. އެހެންވީމަ ހައްޔަރު އެބަ ކުރެވުނު އެތައް ސަތޭކަ އެކްޓިވިސްޓުންނާ ޑޮކްޓަރުންނާ ހަމަ ހައްތާސް ފަލަސްތީންގެ ކޯސްގަ ދިޔަ މުސްލިމުންނާ ނޮން މުސްލިމުން ގާތްގަނޑަކަށް 44 ގައުމަކުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް ބޮޑު އިހުމާލެކޭ މިއަދު ވެވިފައި. ކޮބާތޯއޭ އެ ސަރުކާރުތައް؟ ހަމަގައިމުވެސް އެ ސަރުކާރުތައް އެއްކޮށް އިސްރާއީލާ ދެކޮޅަށް، އެމެރިކާޔާ ދެކޮޅަށް ނުކުމެއްޖެއްޔާމު އެމީހުން ވަކި ކޮންކަމެއްތޯ ކުރާނީ ވެސް؟ އެއުޅެނީ ހަމާސްއަށްވުރެ މަތިން އެމީހުންނަށް އެއްޗެއް މިބުނީ. އެމީހުން އަބަދުވެސް ޑީލް މި ހަދަން ޖެހެނީ ހަމާސްއަށް. ހަމާސްއަކީ ކުޑަކުޑަ ހަނގުރާމަތީ ޖަމިއްޔާއެއް، ފަލަސްތީނުގެ މީހުންގެ ޖަމިއްޔާއެއް. އެހެން ވެއްޖިޔާމުން އެވަރު ބަޔަކަށް ދެކެ ބިރުން އުޅޭ ބަޔަކަށް އަދި 44 ގައުމު އެއްކޮށް ނުކުމެއްޖެ ހަގީގަތުގަ މިކަން ވާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑު އިނގޭތޯ މިހާރު މި ފްލޮޓެއްލާގެ މޫވްމަންޓްގެ އަސްލު އެންމެ އިސްކޮށް ހުންނެވީ ނޮން މުސްލިމް ހަމަ ވަރަށް ޔަންގް ކުއްޖެއް ދެއްތޯ؟ ގްރޭޓާ ތަންބަގް. އެ ވަރަށް ހިތްވަރު ގަދަ ޒުވާނެއް ހަމަ. އެއީ ހަމަ މުޅި ދުނިޔެ ލާމަސީލު މިސާލެއް ހަމަ. އެއީ ހަމަ ބަތަލެކޭ އަޅުގަނޑަށް ދެންނެވެނީ. ހާއްސަކޮށް އަޅުގަނޑުމެން މުސްލިމުން އޭނައަށްޓަކާ ފަޚުރުވެރިވާން ޖެހޭ، އޭނައަށް ޝުކުރުވެރިވެސް ވާން ޖެހޭ. އޭނަގެ ފުރާނަ އަތްމައްޗަށް ލައިގެން އޭނަ އެއްފަހަރު އޭނަ ހައްޔަރުކޮށްފަ ދޫކޮށްލީމަވެސް އޭނަ ހިތްވަރު އެއްލިއެއް ނުލާ. އޭނަ ބިރެއްވެސް ނުގަނެ ފަސްޖެހުމެއް ނެތޭ. އޭނަ އެބުނަނީ އަދިވެސް ތިމަންނަ ހައިރާނެއް ނުވަމޭ، އެމީހުން ތިމަންނަ ކުރި އަނިޔާއަކަށް ތިމަންނަ ހައިރާން ވަނީ ދުނިޔެ މި މަންޒަރު ބަލަން އޮތީތީވެ. އިންސާނިއްޔަތު ކަމެއް ނެތް ބަޔަކު މިތަން ބަލަން ތިބީތީ އެ ބިރޭ ތިމަންނަ ގަންނަނީ. އެހެންވީމަ ފްލޮޓެއްލާގެ މި ގްލޯބަލް މޫވްމަންޓް ފޯ ސުމޫދް ފްލޮޓެއްލާ އަސްލު އެއީ އޭނަ އަނެއް ހެދި އެއްޗެއް މޫވްމަންޓެއް. އެހެންވީމަ ވަރަށް ހިތްވަރުގަދަ. އަޅުގަނޑުމެން ވެސް ހިނގާށޭ މިގޮތަށް މި އަދި ނޮން މުސްލިމެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން މުސްލިމުން މާ އައުލާކަން ބޮޑު ހަގީގަތުގަ ޣައްޒާގެ ރައްޔިތުންނަށްޓަކާ ފުރާނަ އަތްމައްޗަށް ލައިގެން ކަންކަން ކުރަން. އެހެންވީމަ ގްރޭޓާ ތަންބަގްގެ ހިތްވަރު ލިބިގެން އަޅުގަނޑުމެން ވެސް ހިނގާށޭ މިފަދަ ކަންކަމުގަ އިސްވެ ކަންކަން މަސައްކަތް ކުރަން. ޝާދިޔާ ވެސް ޑޮކްޓަރ ޝަޒްރާ ވެސް ވަރަށް މުހިއްމު ނުކުތާތަކެއް ތި ފާހަގަކުރެއްވި. ދެން އިއްޔެ ނޫން އިހަށް ދުވަހަކީ 7 އޮކްޓޯބަރު. މި އުދުވާން ފެށުނުތާ މިހާރު ހަމަ 2 އަހަރު ވެފަ މި ވަނީ. އެކަމަކު މީ 2 އަހަރު ކުރިން ފެށުނު އުދުވާނެއް ނޫން. ވަރަށް ދުވަސް ވެއްޖެ މިކަން ކުރިޔަށް ގެންދާތާ. ދެން އަޅުމެން ވެސް ފަލަސްތީނުގެ ވާހަކަ ދައްކާ ކޮންމެ ފަހަރަކު ހަމަ ހިތަށް ގޮތްވޭ އިނގޭތޯ. އަޅުމެންގެ ހަމަ މޫޑު ވެސް ބަދަލުވޭ. އެއީ އަޅުމެންގެ ކޮންޓްރޯލުން ބޭރުގަ ގިނަ ކަންތައްތައް މިކަމުގަ މިހިރީ. އެހެން ނަމަވެސް އަޅުމެންނަށް ކުރެވޭނެ ކަމަކީ އަޑު އުފުލުން. އެކަން އަޅުމެން މި ކުރަނީ. ދެން ތިބޭފުޅުން އިންޓަރނޭޝަނަލް މުސްލިމާ އެއިޑް އެންޑް އެޑިއުކޭޝަންގެ ނަމުގަ ޖަމިއްޔާއެއް އުފައްދަވައިގެން ތި ހަރަކާތްތެރިވެވަޑައިގަންނަވަނީ. ކޮންމެސް ވަރަކަށް މި ޖަމިއްޔާ ބެހޭ ގޮތުން އަޅުމެންނަށް މައުލޫމާތު ދެއްވާނަންތޯ؟ އާދެ، މި ޖަމިއްޔާއަކީ އަޅުގަނޑާ ފައުންޑް ކުރީ އަޅުގަނޑާ ތިން އަންހެނުން ވެގެން، އަޅުގަނޑާ ޝާދިޔާ ޑޮކްޓަރ ރަނާޔާ. ދެން އަޅުގަނޑުމެން މީތި އަސްލު އުފެއްދުމުގެ ބޭނުމަކީ ވެސް އަޅުގަނޑުމެން ބަލާލިއިރު ދިވެހި ރާއްޖޭގެ އެބަ ތިބި ފުދޭވަރަކަށް ފުންނާބު އުސް ޖަމިއްޔާތައް ފަލަސްތީނަށް އެއިޑް ފޯރުކޮށްދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހިތަށް އެރީ އަޅުގަނޑުމެންގެ ޖަމިއްޔާ އަޅުގަނޑުމެން ހަދާނީ ވަކި އެއިޑަކަށް ނޫނޭ. އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް ކުރާނީ އެއިޑް ވެސް ގެންދެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަސައްކަތުގެ ހަމަ މޭޖަރ ބައެއް އަޅުގަނޑުމެން ފޯކަސް ކުރާނީ އެކްޓިވިޒަމްއާ، އެޑްވޮކަސީއާ، އެވެއާނަސްއާ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެއްޗެއް ބޯއިކޮޓް މޫވްމަންޓަކީ. މިހާރުވެސް ހަ ރަށުގަ އަޅުގަނޑުމެން ނަގާދީފި ހަމަ ފޭސް ޓު ފޭސް. އިތުރު ރަށްތަކުގެ އެބައިން ޕްލޭން ކޮށްފަ އެކި އަތޮޅުތަކުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެއްޗެއް ދިވެހިން މިކަން ހޭލުންތެރި ކުރުވާ، އިސްރާއީލު ދަތިވާނެ ހުރިހާ ގޮތެއް، އެއީ އިޤްތިޞާދީ ގޮތުން ވިޔަސް، އަދި އެހެނިހެން ގޮތުން ވިޔަސް، މާލީ ގޮތުން ވެސް، އެމީހުން އިނދަޖެއްސޭނެ ކޮންމެ ގޮތެއް އަޅުގަނޑުމެން ގައުމުގަ ކުރެވެން ހުރި ހުރިހާ ކަމެއްގެ އެންމެ އިސްކޮށް އަޅުގަނޑުމެން ބޭނުން އެންމެ އިސްކޮށް މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ޖަމިއްޔާގެ ފަރާތުން ހަމަ މިކުރާ ކަމަކީ މީހުން ހޭލުންތެރި ކުރުވުން، މީހުން އަހުލުވެރި ކުރުވުން، ޣައްޒާގެ ހާލަތު ބަޔާންކޮށްދީ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރީ ކޮން ކަންތައްތަކެއްތޯ ބަލާ، އެގޮތް އެ ކަންތައްތަކަށް މަގުފަހިކޮށްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ދެން މި އޮކްޓޫބަރު 7 އައިތާ މިހާރު 2 އަހަރު ވަނީ ތި ވިދާޅުވިހެން ހަމަ އަޅުގަނޑުމެން މިހާރު މިއޮތް ހުކުރު ދުވަހު، 10 އޮކްޓޫބަރު ވާ ހުކުރު ދުވަހު އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިވެންޓެއް އެބަ ބާއްވަން އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ތަފާތު ގޮތަކަށް މި އިވެންޓު ކުރިއަށް ގެންދެވޭތޯ މި ބަލަނީ. އިވެންޓުގަ އަޅުގަނޑުމެން ބޮޑަށް މި އުޅެނީ ދައްކާލަން ޣައްޒާގެ ހާލަތު ރައްޔިތުންނަށް ކިހިނެއްކަން އޮތީ. އަޅުގަނޑު އެނގޭ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެކަން ވެސް. އެއީ ސޯޝަލް މީޑިއާ ހުރިހާ ޕްލެޓްފޯމްތަކެއްގަ އެ މަންޒަރުތައް ފެނިގެން އެބަދޭ. އެހެންނަމަވެސް އޭގެ އިތުރުން އަޅުގަނޑުމެން ދިވެހިން ހަމަ އޭގެ ތެރެއަށް ވަދެވި، އަޅުގަނޑުމެން މިތިބީ ހަމަ ޣައްޒާގެ ރައްޔިތުން އެ ސިޓުއޭޝަން އަޅުގަނޑުމެންނަށް ތަސައްވަރު ކުރެވޭ، އިހުސާސް ކުރެވޭކަން އަޅުގަނޑުމެން އެ މަންޒަރު ދައްކާލުމަށްޓަކާ އަޅުގަނޑުމެން 10 އޮކްޓޫބަރު ވާ ހުކުރު ދުވަހުގެ ހަވީރު 4 ޖަހާއިރު އަޅުގަނޑުމެން ރުއްގަނޑު 2ގަ، ހުޅުމާލެ ރުއްގަނޑު 2ގަ އަޅުގަނޑުމެން މި އިވެންޓު މި އޮންނަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު އެއަށް އިތުރު ކޮށްލާނަން. އިވެންޓުގަ، ޝާދީ ވިދާޅުވިހެން އިވެންޓުގަ ބައިވެރިވާނެ ހަމަ ހުރިހާ އެންމެން ވެސް. މި އިވެންޓަކީ ރެލީއެއް ޕްލަސް ހަމަ ވާނެ ހިނގާފަ ދާ މީހުން ވެސް އުޅޭނެ. އެހެންވީމަ ޕިކަޕުގަ އުޅޭނެ، މޮޓޯސައިކަލްގަ އުޅޭނެ، ހިނގާފަ ދާ މީހުން އުޅޭނެ. އަދި ހާއްސަ އެހީއަށް ބޭނުންވާ ކޮމިއުނިޓީގެ ބޭފުޅުން ހަމަ ވީލްޗެއާގަ ވެސް ވަޑައިގަންނަވާނެ. ދެން ކުޑަކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. އަޅުގަނޑުމެން ހަވީރު އަސްލު މީތި މި ރާވާލީ ވެސް ކުޑަކުދިންނަށާ އާއިލާ މީހުންނަށް ވެސް ބައިވެރިވެވޭ ގޮތަށް. ދެން މީގަ ހަމަ ފަލަސްތީނުގެ ކުފިޔާ، ފަލަސްތީނުގެ ދިދަ، ކަލިމަ ދިދަ، މި ހަމަ ޕޯސްޓަރ، ފަލަސްތީނުގެ ސްޓެޓިސްޓިކްސް އެނގިލައްވާނުންތޯ ދެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އޭއްޗެއް އެމްފަސައިޒް ކުރަން. އަޅުގަނޑުމެންގެ ބައެއް ކުދިން ތިބޭނެ މެޑިކަލް ހަމަ ޑޮކްޓަރުންގެ ކޯޓް ލައިގެން އެ ސްޓެޓިސްޓިކްސް ކިތައް މެޑިކަލް ޑޮކްޓަރުންތޯ އިސްރާއީލް ޝަހީދު ކޮށްލީ. އެގޮތަށް އެބައިވެސް ދައްކާލުން ވެސް އޮންނާނެ. ދެން ޖަލުތަކުގެ ތޭރިތައް ހުރި ގޮތް އެ ޑެމޮންސްޓްރޭޝަނެއް ވެސް އިންނާނެ. އެހެންވީމަ އެކަލަ މީތި އަޅުގަނޑުމެން ވަރަށް ބޮޑުކޮށް މިހާރުވެސް ވަރަށް ގިނަ ގައުމުތަކުގަ އެބަ ޖައްސާ ނޮން މުސްލިމާ މުސްލިމް ގައުމުތަކުގަ ހަމަ އޮކްޓޫބަރ 7th މިހާ މިހާރު ފާހަގަ ކުރޭ. އެއީ އެމީހުންނަށް ހަގީގަތުގަ ވެސްޓަރން ގައުމުތައް އިނދަޖައްސާލި ތާރީހަކަށް ވާތީ. އެހެންވީމަ މި އޮކްޓޫބަރ 7އާ ގުޅިގެން ހުރިހާ ވަރަށް ގިނަ ގައުމުތަކުގަ އެބަ ބާއްވާ ބޮޑެތި ރެލީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރެލީ މި ބާއްވަނީ. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެއް ތަންކޮޅެއް. އަދި އެހެން ޖަމިއްޔާއަކުން ޔޫތް ފޯ ޔުނިޓީން ވެސް އެބަ ބާއްވާ އެ ރޭ، ހުކުރު ދުވަހުގެ ރޭ. އަޅުގަނޑުމެން މި އޮންނަނީ ހަވީރު ހުޅުމާލޭގަ. ހުކުރު ދުވަހުގެ ރޭ މާލޭގަ އާޓިފިޝަލް ބީޗްގެ ބޭފުޅުން އެބަ ބާއްވާ. އެހެންވީމަ، މި އަނެއް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް އަޅުގަނޑުމެން ޖަމިއްޔާގެ ހުރިހާ ބޭފުޅުން ވެސް ދެ އިވެންޓަށް ބައިވެރިވެލައްވައްޗޭ. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން ވަރަށް މުހިއްމު ދެ އިވެންޓެއްގެ ވާހަކަ މި ފާހަގަކޮށްލެވީ ދެއްޗޯ. ދެއްތޯ ދެން އިތުރަށް މި ތިބޭފުޅުން މި ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ނުކުތާތަކެއް އިންނަންތޯ؟ މި އަޅުގަނޑުމެން ދިވެހިންނަށް ވެސް ކުރެވިދާނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ. މިގޮތަށް ރެލީތަކަށް ނުކުމެ އަޅުގަނޑުމެންގެ އަޑު އުފުލީމަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ފަރާތުން މި ކުރެވޭނެ ކަމެއް އެއީ ދެއްތޯ. އެގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިންނަށް މިގޮތަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ މި އަޅުގަނޑު ދަންނަވާލި ގޮތަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ. އަޅުގަނޑުމެންނަށް އެ ތަނަށް އެ މައިދާނަށް ނުދެވިދާނެ. ފްލޮޓެއްލާގެ ބޯޓަކަށް ނޭރިދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އަޑަކީ ވަރަށް ބާރުގަދަ އެއްޗެއް ދެއްތޯ. އެހެންމަ އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ މާހައުލުގަ އަޅުގަނޑުމެން މަދަރުސާގަ ވިޔަސް، އޮފީހުގަ ވިޔަސް، އަޅުގަނޑުމެން ވަކި މީޓިންތަކެއް ބޭއްވިޔަސް ކޮންމެ ކަމެއްގަސް ހިނގާށޭ ފަލަސްތީނާ ރިލޭޓް ކޮށްލަން. މިސާލަކަށް ޓީޗާސް ޑޭ މި އައީ. އެހެންވެއްޖާ ޓީޗާސް ޑޭ ވެސް އެއްކަލަ ކުދިންނަށް ޣައްޒާގެ ޓީޗަރުންގެ ހާލަތު ބުނެދެވޭނެ ދެއްތޯ؟ ޣައްޒާގެ މިތައް ޓީޗަރުންނަށް ޝަހީދު ކޮށްލާފި. އެހެންމަ އެ ހަނދާންތައް ވެސް ހިނގާށޭ އާ ކޮށްލަން މިއަދު. ހަމަ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކޮށްލާއިރުވެސް ޣައްޒާގެ މިތަން ހާސް ކުޑަކުދިންނަށް ޝަހީދު ކޮށްލާފި، މިތަން ހާސް ކުޑަކުދިންނަށް ވަނީ ނުކުޅެދޭ ކުދިންނަށް ހަދާފައި. ހަމަ މައިންގެ ދުވަސް އަޔަސް ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެއްޗެއް ޣައްޒާއާ ރިލޭޓް ކޮށްލަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އަސްލު ވަރަށް ނެގްލެކްޓް ކޮށްފަ އޮތް ކަމެއް ކަންނޭނގެ މި އަޅުގަނޑުމެން ދުވަސްތައް ފާހަގަކުރާއިރުވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ވާހަކަތައް، އަޅުގަނޑުމެންގެ ހުރި އުނދަގޫތަކުގެ ވާހަކަ، ކަންބޮޑުވުންތަކުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންނަމަވެސް ހިނގާށޭ ހުރިހާ ކަމެއް ޣައްޒާއާ ގުޅުވާލަން. މިއަދު އަޅުގަނޑުމެންގެ އެހީ އެފަރާތަށް ވަރަށް ބޮޑަށް ބޭނުންވެޔޭ. އެހެންމަ މި ސޯޝަލް މީޑިއާއަކީ މިއަދު ޣައްޒާގެ ރައްޔިތުން ވެސް ބަލާ އެއްޗެއް، މުޅި ދުނިޔެ ބަލާ އެއްޗެއް. އެހެންމަ ގައުމުތަކުގައި މީހުންގެ ވާހަކަ ދެކެވުމަކީ އެމީހުން ވެސް ވަރަށް ހިތަށް ހަމަޖެހުން ލިބޭނެ ކަމެއް. މިސާލަކަށް އަޅުގަނޑު ބަލި އުޅެނިކޮށް އަޅުގަނޑުގެ ރައްޓެހިން އަޅާނުލާފިޔާ ވަރަށް ދެރަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ރައްޓެއްސަށް ސޯޝަލް މީޑިއާގަ މިވެނި މީހަކު އެބައޮތޭ ބަލި، ވަރަށް ހެޔޮ ދުޢާ ކޮށްލަދެއްޗޭ. ވަރަށް ހިތަށް ހަމަޖެހުން ލިބިގެން ދާނެ. ހަމަ އެ ސިޓުއޭޝަންގެ ޣައްޒާގެ ރައްޔިތުންނަށް ހަމަ އިހުސާސް ކުރެވޭނީ ތިމަންނަމެންގެ ވާހަކަ ބުނެލާނެ ނަމަ ހާދަ އުފާވާނެ އެއްޗެއް ނުދިނެއް ކަމަކު. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް އިލްތިމާސް ކުރަން އިނގޭތަ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވެސް ތިބޭފުޅުން ތި ދުވަސްތައް ފާހަގަ ކުރައްވާ އިރު ވެސް ހަމަ މި ގެދަރިންތަކުގަ ވެސް ހަމަ ބޮޑަށް ޣައްޒާޔާ ރިލޭޓް ކޮށްލަދޭށޭ. ޣައްޒާޔާ ރިލޭޓް ވާނެ އެއްވެސް ސިޓުއޭޝަނެއް ނޯންނާނެ، އެއްވެސް މުއައްސަސާއެއް ވެސް ނޯންނާނެ. މި ނޫސްވެރިކަމުގެ ދާއިރާ ބަލާލިކަމުގަ ވީނަމަވެސް ޑޮކްޓަރުން، ނަރުހުން، އިންޖިނޭރުން، އެ ކުޅިވަރު ކުޅުންތެރިން މިހެން ގޮސް ހުރިހާ އެންމެން މިވަނީ ވަރަށް އެ ބޮޑު އާބާދީއަށް މިވަނީ ޝަހީދު ކޮށްލާފަ. ނޫނީ ނުކުޅެދޭ ބަޔަކަށް ހަދާލާފަ. އެހެންމަ މިއާ ރިލޭޓްކޮށްގެން ކުރައްވާ ހުރިހާ ކަމެއް އިނގޭތަ އަޅުގަނޑު ކުޑަކުދިންގެ ހަވީރެއް ބޭއްވިޔަސް އެންމެ ރަނގަޅު. އެހެންނަމަ އޭގަ ވެސް ޣައްޒާގެ ވާހަކަތައް އެ ކުދިންނަށް ކިޔާލަދިނުން މުހިއްމު. މިއަދުވެސް އަޅުގަނޑުގެ މި ހުކުރު ދުވަސް ވަރަށް ބައިވަރު ފެސްޓިވަލްތައް އެބަ ރާއްޖޭގެ އެކި ދިމަދިމާލަށް، މާލޭގަ ވެސް، ހުޅުމާލޭގަ ވެސް. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޣައްޒާގެ މަތިން ހަނދުމަ ނެތި ނުކޮށްލައްވައްޗޭ. ޣައްޒާގެ ވާހަކަ ދައްކާލަދެއްވާށޭ، އެތާގެ ސިޓުއޭޝަން ކިޔާލަދެއްވާށޭ. ހަމަ ކޮންމެސް އެއް ޕޮއިންޓަށް އެއް ހިސާބެއްގަ ބައިންދާށޭ ޣައްޒާގެ ވާހަކަ ހިއްސާކޮށްލަދޭ. އޭރުން ކޮންމެ މާހައުލަކަށް ދިޔަސް އަޅުގަނޑުމެންނަކަށް ޣައްޒާ ފެންނާނެ. ފެނުނީމަ ރައްޔިތުންގެ ހިތަށްވެސް އެ ބޮޑަށް ތަސައްވުރު އެމީހުންގެ ހިތަށް އޭގެ އަސަރުކޮށް، އެމީހުންނަށް ވެސް މީ ވަރަށް ބޮޑު ކަމެކޭ މިހާރު ހަގީގަތުގަ. ދެން އަޅުގަނޑު މީޑިއާ ވެސް ހަމަ ދަންނަވާލަން އޮތީ ތިބޭފުޅުން ވެސް ހަމަ ވީހާވެސް ގިނައިން ހުރި ކޮންމެ ޕްރޮގްރާމެއް އިނގޭތަ އަޅުގަނޑުމެން މިއަދު މިތަނަށް އައިމަ ޣައްޒާގެ ވާހަކަ ދެކެވުނު ނަމަވެސް، ކޮންމެ ޕްރޮގްރާމެއްގެ ތެރޭ ނޫނީ ނިންމާލުމުގެ ކުރިން ހަމަ ޣައްޒާގެ މަތިން ހަނދާން ކޮށްލަދެއްޗޭ. އެ ހަނދުމަ ކޮށްލަދެއްވައްޗޭ ރައްޔިތުންނަށް. އަދި އަޅުގަނޑު އެއަށް ވެސް އިތުރުކޮށްލަން ބޭނުން އެކަލަ ކުރެވޭނެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން. މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތް ގުޅުމެއް ބާއްވަން މި ހުރިހާ ފަލަސްތީނުގެ މަސައްކަތް ކުރާ ޖަމިއްޔާ ޖަމާއަތްތަކަށް ވެސް. ހަގީގަތުގަ އައިއޭސީ ވިޔަސް ހިދުމަތް ޖަމިއްޔާ ވިޔަސް ދެން އަޅުގަނޑުމެންނަށް ފާހަގަވި ކަމަކީ ހަގީގަތުގަ މި ދިވެހިން ވަރަށް ބޮޑަށް އެއްކަލަ ނޭނގެނީ ހަގީގަތުގަ. އެ ދިވެހިން ހިތަށް އަރަނީ ތިމަންނަ ޑޮނޭޓް ކުރީމަ އެ ނިމުނީއޭ. ހަގީގަތުގަ ޑޮނޭޓް ކުރެވޭ ފައިސާގެ އެތައް ސަތޭކަ ގުނައެއް އަޅުގަނޑުމެންނަށް އިސްރާއީލަށް އެބަ ދެވޭ ނޭނގުމަކުން ނަމަވެސް، އިސްރާއީލަށް ފަންޑުކުރާ ޕްރޮޑަކްޓްސް ގަނެގެން. ދެން އޭގެ ތެރޭ މިހާރު އެކި ހަރުފަތްތައް އިންނާނެ. ބޮއިކޮޓް މޫވްމަންޓަށް އަޅުގަނޑުމެންނާއެކީ މީޓިންތައް ވެސް ބާއްވާފަ އިނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ޓާގެޓް ކުރަންޖެހެނީ އެންމެ އާދައިގެ ބުއިން، ޑްރިންކްސް، މީޗީގެ ތެރޭ ފުޑް، ޑްރިންކްސް ހިމެނޭ އެއްޗިހިތައް ބޮއިކޮޓް ކުރެވޭތޯ. މިސާލަކަށް ކޮކާ ކޯލާ ކޮމްޕެނީގެ އެއްޗިހިތައް، މިކަހަލަ އެކި އެއްޗިހި. އެހެންވީމަ، މި އެންމެ ފުރަތަމަ އިސްރާއީލަށް ފަންޑު ކުރާ އެއްޗިހިތައް އަޅުގަނޑުމެން މައިލޯ ވިޔަސް. އެހެންވީމަ އޭގެ ބަދަލުގަ މިހާރު ރާއްޖޭގަ ބައިވަރު ސަބްސްޓިޓިއުޓްސް އެބަހުރި. ކޮންމެ ޕްރޮޑަކްޓަކަށް އެބަހުރި ސަބްސްޓިޓިއުޓްސް. އެހެންވީމަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިލްތިމާސެއް ދިވެހި ރައްޔިތުން ކައިރީގަ ވެސް މި ވީހާވެސް ބޮޑަށް އަދި ޑޮނޭޓް ކުރުމަށްވުރެ ވެސް މާ މުހިންމޭ ބޮއިކޮޓް ކުރުން. އޭގެ ފަހަށޭ ހަގީގަތުގަ މިހާރު ޑޮނޭޝަން. ދެން އަނެއް، މި އަނެއް މިދިޔަ އިވެންޓުގެ ކަންތައް ދެއްތޯ، އިވެންޓުގަ ވެސް އެކި ގޮތަށް ދިވެހި ރައްޔިތުންނަށް ބައިވެރިވެވޭނެ އިނގޭތޯ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ އިވެންޓު ތެރެއިން އެބޭފުޅަކު ބޭނުންވާ އެއްޗެއް ކޮސްޓިއުމެއް ހަމަ ތުރު ކުރައްވައި ވަޑައިގަންނަ. މިސާލަކަށް ތިމަންނަ ބޭނުންވަނީ ޣައްޒާގަ ޝަހީދުވެގެން ދިޔަ ޑޮކްޓަރުންގެ ރަމްޒެކޭ ކޮށްލަދޭ. ހަމަ އެގޮތަށް ވެސް އޮބޭ ފުރުސަތު ހަމަ އަޅުގަނޑުމެންނާއެކީ ބައިވެރިވެލައްވަންވީ. ދެން އަޅުގަނޑުމެން ރުއްގަނޑު ދޭން ހާއްސަކޮށްފަ އެތާ ގޮނޑި ޖަހަން ވެސް ނިންމާފަ މިވަނީ. އެއީ މަގުމަތީގަ ނުހިނގެވޭނެ ބޭފުޅުންނަށް ހަމަ އެތާ އިށީނދެލައިން ތިބެ ޕޯސްޓަރު ހިފައިގެން ތިބެ ހަމަ މި ދައްކާލެވޭނެޔޭ. އެމަ ހުރިހާ ރައްޔިތުން އަޅުގަނޑު މި ހުޅުވާލަނީ އަޅުގަނޑު ވަރަށް އާދޭހާއެކު ދަންނަވަން. މި އިވެންޓަކީ ބޮޑު އިވެންޓަކަށް ހައްދަވާ ދެއްވާށޭ. އަޅުގަނޑުމެންގެ ރާއްޖެ ލަދުގަންނަ ވަރު ނުކޮށްދެއްވާށޭ. އަޅުގަނޑު މުޅި ބޭރު ދުނިޔެ ބަލާލިޔަސް ހަބަރުތަކުން ފެންނަނީ ހާހުން މިލިއަނުން ލައްކަ މީހުން އެއްވެގެން ފަލަސްތީނުގެ ހައްގުގަ ވަކާލާތު ކުރަން. އަދި ހާއްސަކޮށް 2 އަހަރު ފުރިގެން ދިޔައިރު ވެސް ގަތުލާމަށް ނިމުމެއް ނާންނާތީ އެކަމުގެ ރުޅިވެރިކަމާ ހިތްދަތިކަމުގެ އަސަރުތައް އެމީހުން ބޭރުކޮށްލަން މަގުތައް މައްޗަށް ނިކުމެ ހަމަނުޖެހުން ހިންގާށެކޭ ނޫން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ތިބީ ޣައްޒާ އެކުކަން ދައްކާލުން ވެސް އެއީ ޣައްޒާގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން މީ އަޅުގަނޑުމެންގެ ޕީސްފުލް ރެލީއެއް. މީގަ ނީންނާނެ އެއްވެސް ކަހަލަ އެއްވެސް ބޭފުޅަކު މި ވަޔަލެންޓް އެކްޓެއް ނީންނާނެ. މީހަކަށް އަނިޔާ ކުރުމެއް ނޫނޭ، ގޯނާ ކުރުމެއް ނޫނީ، އެއްޗެއް އެންދުމެއް އެކަހަލަ އެއްވެސް ކަމެއް ނީންނާނެ. މީ ހަމަ އަޅުގަނޑުމެން ދައްކުވާދޭ ޑެމޮންސްޓްރޭޝަނެއް، މީ ޕީސްފުލް ރެލީ. އެހެންވެ މި ދެންނެވި ކުޑަކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. ސުލްހަވެރި ހަރަކާތެއް. އަޅުމެންގެ އުއްމީދަކީ ތި ސުލްހަވެރި ހަރަކާތަކަށް ވީހާވެސް ގިނަ ބަޔަކު ބައިވެރިވުން. ދެން ތި ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ނުކުތާތަކެއް. ދެން އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ބެލުންތެރިން ވެސް ހަމަ އިތުރަށް މި ސުމޫދް ފްލޮޓިލާ މި ކިޔަނީ އެއްކަ ސުމޫދް ނުވަތަ އެ ހިތްވަރު ދެއްތޯ، ނުގުޑާ އަޒުމުގަ ކުރިޔަށް ގެންދިޔުން. ހަމަ އެ އަޒުމުގަ އަޅުމެން ބެލުންތެރިން ވެސް ހަމަ ކުރިޔަށް ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް. ލިވާ، އަޅުންމެން އެހެން ސެގްމެންޓަކަށް ދިޔުމުގެ ކުރިން އަނެއްކާވެސް ލަވަޔަކަށް ޖެހިލާފަ އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. އެކި ރޭ. މިހާރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އިގުރާރު ވެގެން މިތިބީ ހަބަރު ގެނެސްދޭން. އެހެންނޫންތޯ؟ އެހެންވީމަ އެ ވައުދު ފުއްދަމާ. ހިނގާދޯ. ދެން އަޅުގަނޑުމެން ކޮންމެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމެއްގަ ވެސް ރާއްޖެއާ ރާއްޖޭން ބޭރުން ފާހަގަކުރެވޭ މުހިއްމު ހަބަރުތައް ތިބޭފުޅުންނާ ހަމައަށް އެބަ ގެނެސްދެން. އެގޮތުން މިއަދުގެ މުހިއްމު ހަބަރުތަކަށް ޖެހިލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް ދާލްގެ 10 ރަށަކަށް ކުރެއްވި ދަތުރުފުޅު މިވަނީ ނިންމަވާލައްވާފަ. ދެން މި ހަބަރުގެ ތަފްސީލަށް ޖެހިލާއިރުގަ، މި އަރިއަތޮޅު ދެކުނު ބުރީގެ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅު ނިންމަވާލުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ މިއަދު މާލެ ވަޑައިގަންނަވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އަރިއަތޮޅު ދެކުނު ބުރީގެ މީހުން ދިރިއުޅޭ 10 ރަށަކަށް ވަޑައިގަންނަވާފާއިރުގަ އެއީ ދަނގެތި، ދިއްދޫ، އޮމަދޫ، ދިގުރަ، މާމިގިލި، މަންދޫ، ފެންފުށި، ހަންޏާމީދޫ، މަހިބަދޫ އަދި ކުނބުރުދޫއަށް މިވަނީ ވަޑައިގަންނަވާފަ. ދެން މި ރަށްރަށަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އެ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، އެ ރަށްރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ރަށްރަށާ ރައްޔިތުންގެ ހާލަތާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. އެހެންނޫން ޖައިޝާން؟ އާދެ. ދެން ސަރުކާރުގެ ބައެއް ވަޒީރުންނާ ކުންފުނިތަކުގެ އިސް ވެރިން ވެސް މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގެންނެވި. ދެން އެ ވަފްދުން ވަނީ ކޮންމެ ރަށެއްގަ މިހާރު ފަށާފަވާ އަދި ފެށުމަށް ހަމަޖެހިފަވާ މަސައްކަތަކާ ގުޅޭ އަދާހަމަ މައުލޫމާތު ފޯރުކޮށްދެއްވާފަ. ނުވަތަ އެންމެ ފަހުގެ އަޕްޑޭޓްތައް ފޯރުކޮށްދެއްވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އަތޮޅުގެ އެކި ރަށްރަށަށް އަމާޒު ކުރައްވައިގެން ތަރައްގީގެ މަސައްކަތްތައް ފައްޓަވާ، ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫއުތައް މި އޭގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރައްވާފަ ވޭ. ދެން ބައެއް ރަށްރަށުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފައްޓަވާ ދެއްވާފަ ވަނީ. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ސަރުކާރުގެ އެއްފަސްކުރުމުގެ ސިޔާސަތާ ގުޅޭ ބައެއް މަޝްރޫއުތަކާ ދެން ގެދޮރުވެރިކަމާ، ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކާ، ތައުލީމާ، ސިއްހަތާ، ހަށިހެޔޮކަމާ ގުޅުންހުރި ބައެއް މަސައްކަތްތަކާ މަޝްރޫއުތައް ފައްޓަވާފަ ވޭ. ދެން ރައްޔިތުންގެ އާއްމު ހައްގުތަކާ ގުޅުންހުރި ހިދުމަތްތައް މި އެހެން ނޫންތޯ؟ ހިއުމަން ރައިޓްސް ހަމަ ބޭސިކް ރައިޓްސްއާ ގުޅުންހުރި ހަމަ ހިދުމަތްތައް މި. ދެން ދާއިރާތަކުން ރަށްރަށަށް ބޭނުންވާ ތަރައްގީ ކަށަވަރުކޮށްދެވުމަށް ސަރުކާރުގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރައްޔިތުންނަށް ތަކުރާރުކޮށް ދެއްވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެވަޑައިގަންނަވާފައިވާ ގޮތަށް، ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ އަވަސް ޕާސްޕޯޓްގެ ހިދުމަތް ގާއިމްކުރުމަށް ނިންމެވީ އަރިއަތޮޅު ދެކުނު ބުރީގެ މީހުން ދިރިއުޅޭ ރަށްރަށަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ. ދެން ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މި ހިދުމަތް ފެށިގެން ދިޔައިރު، އަރިއަތޮޅު ދެކުނު ބުރީ މަހިބަދޫގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް އޮކްޓޯބަރ މަހުގެ 7 ވަނަ ދުވަހުގެ ރޭ މިވަނީ ފައްޓަވާ ދެއްވާފަ. ދެން ލާމަރުކަޒީ އުސޫލުން ރައްޔިތުންނާ ގާތަށް ޚިދުމަތްތައް ގެނެސްދެއްވުމަކީ މި ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މުހިއްމު ސިޔާސަތެއް. އެގޮތުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކުރުމަކީ މި އެގޮތުން ފާހަގަކޮށްލެވޭ ވަރަށް މި މުހިއްމު މަޝްރޫއެއް. ހަމަ އެއާއެކު މިހާރު މިވަނީ ޕާސްޕޯޓްގެ ހިދުމަތްތައް ވެސް ރައްޔިތުންނާ ގާތަށް ގެންދިއުމަށްޓަކާ އަތޮޅުތަކުގަ ވެސް، އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ފައްޓަވާ ފަށާފަ. އެހެންނޫން ޖައިޝާން؟ ދެން އޭޓީއެމްގެ އިތުރު ހަބަރެއް ވެސް އެބައޮތް. އެހެންނަމަވެސް އޭގެ ކުރިން ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑުގެ ނަމުގަ ޕްރައިވެޓް އިންވެސްޓްމަންޓް ފަންޑެއް އިފްތިތާހު ކުރި ހަބަރު ތިބޭފުޅުންނަށް ގެނެސްދޭނަން. ދެން ދިވެހި އިންވެސްޓްމަންޓް ޕާޓްނަރސް، ޑީއައިޕީން އެ ކުންފުނީގެ ފުރަތަމަ އިންވެސްޓްމަންޓް ފަންޑް، ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑް، ދިނަފް، ރަސްމީކޮށް އިފްތިތާހުކޮށްފި. ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑް އިފްތިތާހުކޮށްފަވަނީ އެކަމަށްޓަކާ ބާސެލޯ ނަސަންދުރާގަ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތެއްގަ ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީގެ ސީއީއޯ މުހައްމަދު ހުސެން މަނިކް. ދެން މި ރަސްމިއްޔާތުގަ ރާއްޖޭގެ ކެޕިޓަލް މާކެޓާ ވިޔަފާރީގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ގިނަ ފަރާތްތަކުން ބައިވެރިވެފަވޭ. ދިވެހި އިންވެސްޓްމަންޓް ޕާޓްނަރސް އިން އިފްތިތާހުކުރި ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑަކީ ސީއެމްޑީއޭއިން ރެގިއުލޭޓްކޮށް ލައިސެންސް ދީފަވާ ޕްރައިވެޓް އިންވެސްޓްމަންޓް ފަންޑެއް. ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑުގަ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު ހުޅުވާލާފަވަނީ 6 މަހާ 3 އަހަރާ ދެމެދުގެ މުއްދަތުގެ އިންވެސްޓްމަންޓް ފުރުސަތުތަކަށް ކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. ދެން ދިވެހި އިންވެސްޓްމަންޓް ނަފާ ފަންޑާ ގުޅޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން ދިވެހި އިންވެސްޓްމަންޓް ޕާޓްނަރސްގެ ޗެއާމަން އަބްދުލް ވާހިދު ތައުފީގް ވިދާޅުވެފައިވާ ގޮތުގަ، މި ފުރުސަތުތަކުގެ ސަބަބުން އިންވެސްޓަރުންނަށް ރާއްޖޭގެ މާލީ ބާޒާރުން އާއްމުކޮށް ލިބޭ ރޭޓްތަކަށްވުރެ ރަނގަޅު ބަދަލެއް ލިބޭނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް މި ފަންޑް އިތުރަށް ފުޅާކުރުމުގެ ވިސްނުން ހުރިކަމަށް އޭނާ މިވަނީ ފާހަގަކުރައްވާފަ ދެއްތޯ. ދެން މި ފަންޑް ލޯންޗް ކުރާ އިރުވެސް ދަންނަވާލަން ބޭނުންވޭ، މިހާތަނަށް ރާއްޖޭގަ ޝޯޓް ޓާމް އިންވެސްޓްމަންޓް ފަންޑަކުން ލިބޭ އެންމެ ރަނގަޅު ފިކްސްޑް ރިޓާން މި ފަންޑް މެދުވެރިކޮށް ލިބިދޭނެ. މި ފަންޑަށް އަޅުގަނޑުމެންނަށް ލައިސަންސް ލިބިފައިނީ ޕްރައިވެޓް ފަންޑެއްގެ ގޮތުގަ، މާނަޔަކީ ކޮލިފައިޑް އިންވެސްޓަރުންނޭ މި ފަންޑްގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ދެއްތޯ. ދެން މީ އަބްދުލް ވާހިދު ތައުފީގްގެ ވާހަކަފުޅުގަ ވިދާޅުވެފައިވާ ބަސްކޮޅެއް. މި ދިވެހި އިންވެސްޓްމަންޓް ޕާޓްނަރސް އިން އެ ކުންފުނީގެ ނަފާ ފަންޑް ދިނަފް އިފްތިތާޙް ކުރުމާއެކު، ޕްރައިވެޓް ކެޕިޓަލް މާކެޓަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް ދިވެހި އިންވެސްޓްމަންޓް ޕާޓްނަރސް އިން ގަބޫލުކުރޭ. އަނެއްކާވެސް ވަރަށް މުހިއްމު ހިދުމަތެއް ފެށިގެން މިދިޔައީ. ދުޅަހެޔޮ އިޤްތިޞާދަކަށްޓަކާ ހަމަ ޕްރައިވެޓް ކެޕިޓަލް އަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ފަންޑުގެ ސަބަބުން އަޅުގަނޑުމެން އިޤްތިޞާދަށާ އަދި ހަމަ އެހެންމެ މާލީ ފުދުންތެރިކަމަށް ވެސް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެންދާނެ ކަމަށް. ދެން މި ބަލާލަނީ ވެންޓިލޭޓަރުގެ މައްސަލައެއް. ވެންޓިލޭޓަރުގެ މައްސަލައެއް ބުނީމަ ދެން ހަމަ މި ކޮން ވާހަކައެއްކަން ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދެން އޭގެ އަޕްޑޭޓެއް. ދައުލަތަށް 37 މިލިއަން ރުފިޔާ ދައްކަން ދުބާއި ކޯޓުން އަމުރުކޮށްފި. ވެންޓިލޭޓަރުގެ މައްސަލާގަ ދިވެހި ދައުލަތަށް 37 މިލިއަން ރުފިޔާ ދެއްކުމަށް އެގްޒިކިއުޓަރސް ޖެނެރަލް ޓްރޭޑިންގެ ހިއްސާދާރުންގެ މައްޗަށް ދުބާއީގެ ކޯޓަކުން އަމުރުކޮށްފި. ވެންޓިލޭޓަރުތަކުގެ މައްސަލާގަ ބަދަލު ހޯދަން ހުށައެޅި ދުބާއީގެ ކޯޓުން އަންގާރަ ދުވަހު ނެރުއްވި އަމުރުގަ ވަނީ 7 ދުވަސް ތެރޭ އެ ފައިސާ ދިވެހި ދައުލަތަށް ދެއްކުމަށް އަމުރު ކުރައްވާފަ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ބަންޑާރަ ނާއިބު އަލްއުސްތާޛް އަޙްމަދު އުޝާމް ވިދާޅުވީ، އާބިޓްރޭޝަނުން ނިންމެވި ނިންމެވުމާ ގުޅިގެން މައްސަލަ ދުބާއީގެ ކޯޓަށް ހުށައެޅުމުން، ވެންޓިލޭޓަރުތައް ހޯދަން ދިވެހި ސަރުކާރުން ދެއްކި 32 މިލިއަން ރުފިޔާއާ އެ ފައިސާ ދައްކާ މުއްދަތާ ހަމަޔަށް، އެ ފައިސާ ދައްކާ މުއްދަތާ ހަމަޔަށް އިންޓްރެސްޓްގެ ގޮތުގަ އަރާ ފައިސާ އަދި އާބިޓްރޭޝަނަށް ދައުލަތުން ކުރި ޚަރަދު އަނބުރާ ދިނުމަށް ކޯޓުން އަމުރުކޮށްފަވާ ކަމަށް. ދެން ކޯޓުގެ އަމުރާ އެއްގޮތަށް 7 ދުވަހުގެ ތެރޭގަ ދައުލަތަށް ފައިސާ ނުދައްކައިފިނަމަ، އާބިޓްރޭޝަންގެ އެވޯޑް ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނެ. އެއީ ބަންޑާރަ ނާއިބު ވިދާޅުވި ބަސްފުޅު ހަމަ. އާދެ. ދެން ކޮވިޑް 19އާ ގުޅިގެން ވެންޓިލޭޓަރ ހޯދުމަށް ހެލްތް މިނިސްޓްރީއާ ދުބާއީގެ ކުންފުންޏެއް ކަމަށްވާ އެގްޒިކިއުޓަރސް ޖެނެރަލް ޓްރޭޑިންއާ ދެމެދު އެއްބަސްވުމެއްގަ ސޮއިކޮށްފައިވަނީ 2 އޭޕްރީލް 2020ގަ. ނަމަވެސް ނިމިދިޔަ ސަރުކާރުގެ ގާއިމްކުރި އެއްބަސްވުމާ އެއްގޮތަށް ވެންޓިލޭޓަރުތައް ފޯރުކޮށްދީފައެއް ނުވޭ. މި މައްސަލާގަ ވެންޓިލޭޓަރުގެ އަގަށްވާ ފައިސާއާ އެއްބަސްވުމާ ޚިލާފުވުމުގެ ސަބަބުން ސަރުކާރަށް ލިބުނު ގެއްލުމުގެ ބަދަލު ދައްކަން ޖެހޭ ކަމަށް އާބިޓްރޭޝަނުން މިވަނީ ކަނޑައަޅާފަ. ވެންޓިލޭޓަރުތަކުގެ މައްސަލާގަ ދައުލަތަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފައިވާކަން ފާހަގަކޮށް، އެ ފައިސާ ހޯދުމަށް ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރައްވާނެ ކަމަށް ބަންޑާރަ ނާއިބު ކުރިންވެސް ވަނީ ވިދާޅުވެފަ. ދެން ވެންޓިލޭޓަރުތައް ހޯދުމަށް ގާއިމްކުރި އެއްބަސްވުމުގެ ދަށުން ސަރުކާރަށް ލިބުނީ އެންމެ 15 ވެންޓިލޭޓަރު ނަމަވެސް، އެއީ ދިވެހި ދައުލަތުން އެއްބަސްވި މިންގަނޑަށް ނުފެތޭ ތަކެތި ކަމަށްވުން އެ ތަކެތި ބަލައިގެންފައެއް ނުވޭ. އަދި ބާކީ ވެންޓިލޭޓަރުތައް ހަވާލު ނުކުރުމުން ހެލްތް މިނިސްޓްރީން އެންގީ 31 މިލިއަން ރުފިޔާ އަނބުރާ ރައްދުކޮށްދިނުމަށް. މި މައްސަލާގެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ބުނެފައިވަނީ އެގްޒެކިއުޓަރސް ޖެނެރަލް ޓްރޭޑިންއަށް ކުރީ ސަރުކާރުން ވެންޓިލޭޓަރުތައް ގަތުމަށް ހަވާލު ކުރީ ބޭންކް ގެރެންޓީއަކާ ނުލާ ކަމަށް. އަދި 34 މިލިއަން ރުފިޔާ އެ ކުންފުންޏަށް ދީފައިވަނީ އެ ކުންފުންޏާ ގުޅޭ އެއްވެސް ތަފްސީލެއް ހޯދުމެއް ނެތި އަދި ވެންޓިލޭޓަރ ފޯރުކޮށްދެވޭނެ ކަމުގެ ގާބިލްކަން ހުރިތޯ ވެސް ބަލާ ނުލާ. ދެން ދިވެހިންނަށް ހާއްސަކޮށް ވިޔަފާރި ކުރެވޭނެ އިތުރު ދާއިރާތަކެއް ކަނޑައަޅައިފި. މީ ވަރަށް މުހިއްމު ހަބަރެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އަނެއްކާވެސް ހަމަ އިޤްތިޞާދާ ވިޔަފާރިއާ ގުޅުންހުރި ހަބަރެއް. ދިވެހި ވިޔަފާރިތަކަށް ފަހި ފުރުސަތުތަކަކާ އެކު، ފޮރިން އިންވެސްޓްމަންޓް އެންޓްރީ ރިކުއަޔަރމަންޓްސް އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާއިން ޝާއިޢު ކުރައްވައިފި. ދެން އިޤްތިޞާދީ ވުޒާރާއިން މިހާރު ގެޒެޓް ކުރައްވާފައިވާ ފޮރިން އިންވެސްޓްމަންޓް ރިކުއަޔަރމަންޓްސްގަ ހަމައެކަނި ދިވެހިންނަށް ވިޔަފާރި ކުރެވޭނެ އިތުރު ދާއިރާތައް ވަނީ ކަނޑައަޅާފަ. އެހެންވީމަ ހަމައެކަނި ދިވެހިންނަށް ވިޔަފާރި ކުރެވޭނެ ވަކި ދާއިރާތަކެއް މިނިސްޓްރީން ކަނޑައަޅުއްވާފަ މިވަނީ. ދެން އެ ދާއިރާތަކަކީ ކޮބައިތޯ އަޅުމެން ބަލާލަން ވެސް އެބަ ޖެހޭ. އިޤްތިޞާދީ ވުޒާރާއިން ފޮރިން އިންވެސްޓްމަންޓް އެންޓްރީ ރިކުއަޔަރމަންޓްސް ނުވަތަ ދިވެހި ރާއްޖޭގަ އިންވެސްޓް ކުރުމުގެ ޝަރުތުތައް ޝާއިޢުކޮށްފަ މިވަނީ މިދިޔަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވި އާ ފޮރިން އިންވެސްޓްމަންޓް ޤާނޫނުގެ ދަށުން. އިޤްތިޞާދީ ވުޒާރާއިން ވިދާޅުވީ، އާ ޤާނޫނުގެ ދަށުން ރާއްޖޭގަ އިންވެސްޓް ކުރުމުގެ އާ ޝަރުތުތައް ކަނޑައެޅިފަ ވަނީ ފުޅާ ދާއިރާއެއްގަ ސަރުކާރުގެ ވުޒާރާތަކާ އެކި ސިނާއަތްތަކުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ އަދި އިންވެސްޓް ކުރައްވާ ފަރާތްތަކާ މަޝްވަރާ ކުރެވިގެން ކަމަށް. އާ އިންވެސްޓްމަންޓް ރިކުއަޔަރމަންޓްސްގެ އަސާސަކީ ދިވެހިން ކުރިއަރަމުން އަންނަ ސިނާއަތްތަކާ ދާއިރާތަކުން ދިވެހިންނަށް ހާއްސަކޮށް ބޭރުގެ ތަޖުރިބާ ބޭނުންވާ ދާއިރާތަކުން އެފަރާތްތަކަށް މިހާރަށްވުރެ ބޮޑަށް ފުރުސަތު ހުޅުވާލުން ކަމަށް އިޤްތިޞާދީ ވުޒާރާއިން ވިދާޅުވޭ. އެ ވުޒާރާއިން ވަނީ އަލަށް ދިވެހިންނަށް ހާއްސަ ކުރި ވިޔަފާރިތަކަށް މިހާރުވެސް އިންވެސްޓް ކޮށްފަވާ ފަރާތްތަކަށް ގެއްލުން ނުވާނެހެން އެ ދާއިރާތަކުން ނުކުތުމަށް ނުވަތަ ޓްރާންސިޝަން ވާން މުއްދަތެއް ދެވޭނެ ކަމަށް. މީގެ އިތުރުން ބައެއް ދާއިރާތަކުގެ ދިވެހި ހިއްސާދާރަކާ ނުލާ ވިޔަފާރި ނުކުރެވޭ ގޮތަށް ނޫނީ ޖޮއިންޓް ވެންޗަރ އުސޫލުން ވިޔަފާރި ކުރެވޭ ގޮތަށްވެސް ފުރުސަތު ފަހިކޮށްދީފަވާ ކަމަށް އިޤްތިޞާދީ ވުޒާރާއިން ވިދާޅުވޭ. ދެން އިޤްތިޞާދީ ވުޒާރާއިން އިތުރަށް ވިދާޅުވެފައިވާ ގޮތުގަ ދިވެހިންގެ ހުނަރާ ގާބިލްކަން އިތުރުކުރުމަށް ބެލެވޭ އިތުރު ބައެއް ދާއިރާތައް ދިވެހިންނަށް ހާއްސަކުރެވި ނުވަތަ އިންވެސްޓްމަންޓް ފުރުސަތުތައް އައު ޝަރުތުތަކަކާ ތެރެއިން ހަނިކޮށްފަ ވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މީގެ ތެރޭގަ ހޯލްސޭލް އަދި ރީޓެއިލް ވިޔަފާރި، ލޮޖިސްޓިކްސް، އާއްމު ކަނޑުދަތުރުފަތުރުގެ ހިދުމަތްތައް، ބަންކަރިންގެ ހިދުމަތުގެ އިތުރުން 15 މިލިއަން ޑޮލަރުން ދަށުގެ ކޮންސްޓްރަކްޝަން މަޝްރޫއުތަކުގެ އިތުރުން 100 މިލިއަން ޑޮލަރުން ދަށުގެ ރިއަލް އެސްޓޭޓް މަޝްރޫއުތައް އެބަ ހިމެނޭ. ދެން މި ދާއިރާތަކަކީ ދިވެހިންނަށް ފަހި ފުރުސަތުތަކެއް އޮތް އަދި އިންވެސްޓް ކުރުމުގެ ބާރުވެރިކަން ހުރި ދާއިރާތަކަށްކަން އިޤްތިޞާދީ ވުޒާރާއިން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން އިޤްތިޞާދީ ވުޒާރާއިން އިތުރަށް ވިދާޅުވެފައިވަނީ 2040 ވަނަ އަހަރާ ހަމަޔަށް ދިވެހިރާއްޖެ ތަރައްގީ ވެފައިވާ ގައުމަކަށް ހެދުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ތަޞައްވުރަށް ވާސިލުވުމަށް ބޭރުގެ ފަރާތްތަކަށް ވެސް ދިވެހިންގެ ތަޖުރިބާ އެހާ ބޮޑަށް ނެތް ދާއިރާތަކުން ފަހި ފުރުސަތުތަކެއް އާ އިންވެސްޓްމަންޓް ރިކުއަރމަންޓްސްގެ ތެރެއިން ލިބޭނެ ކަމަށް. އަދި މިހާރުވެސް ފޮރިން އިންވެސްޓަރުންނަށް މުހިއްމު ޚިދުމަތްތަކެއް އެ ވުޒާރާއިން ދެމުން ދާއިރުގަ، ފޮރިން އިންވެސްޓަރުން ރައްކާތެރި، ދެފުށް ފެންނަ އަދި އާއްމު އުސޫލުތަކުގެ ތެރެއިން މުސްތަގްބަލްގަވެސް ހިދުމަތް ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އިގްތިސޯދީ ވުޒާރާއިން އެބަ ދޭ. މިއާއެކު މިއަދުގެ ހުޅުވާލެވިފައިވާ ދުނިޔޭގަ ރާއްޖޭގެ އިގްތިސޯދު ބިނާކުރުމުގަ ބޭރުގެ ފަރާތްތަކުން އިންވެސްޓްމަންޓް ތަޖުރިބާ ހުރި މިންވަރަށް، އެ ބޭފުޅުންގެ އިންވެސްޓްމަންޓް ތަޖުރިބާގެ މުހިއްމުކަން ފާހަގަކުރައްވާފައިވާއިރު، އެފަދަ ދާއިރާތަކުން އިންވެސްޓް ކުރުމަށް ފަހި ފުރުސަތުތަކެއް ދޭނެ ކަމަށް ވެސް އެ ވުޒާރާއިން މިވަނީ ވިދާޅުވެފަ. ދިވެހިންނަށް އަނެއްކާވެސް ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ މި ފެށިގެން ދިޔައީ. އަޅުގަނޑުމެންގެ މި އިންވެސްޓަރުންނަށް ހަމަ ގައިމުވެސް ފަހި ފުރުސަތުތަކެއް މި މަޝްރޫޢުގެ ތެރެއިން ފެށިގެން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ހާއްސަކޮށް ހޯލްސޭލް، ރީޓެއިލް، ލޮޖިސްޓިކްސް، އާއްމު ކަނޑު ދަތުރުފަތުރުގެ ހިދުމަތް، ބަންކަރިންގެ ހިދުމަތް އަދި 15 މިލިއަން ޑޮލަރުން ދަށުގެ ކޮންސްޓްރަކްޝަން މަޝްރޫޢުތަކާ 100 މިލިއަން ޑޮލަރުން ދަށުގެ ރިއަލް އެސްޓޭޓް މަޝްރޫޢުތައް. ހަމަ ހަނދާންކޮށްދިނީ މި ކޮން ދާއިރާތަކެއްކަން މިހިރީ. ދެން ގެދޮރުވެރިޔާ ސްކީމްގެ ހަބަރެއްވެސް އެބަ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ފްލެޓް ކަނޑައަޅާފަ ނުވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުލާން ފަށައިފި. ގެދޮރުވެރިޔާ ސްކީމުން މިހާތަނަށް ފްލެޓް ކަނޑައަޅާފަ ނުވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުލުން ފަށާފަ ވާއިރު، އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާ ވިދާޅުވީ، ތިން ކޮޓަރީގެ ފްލެޓްތަކަށް ޝަރުތު ހަމަވެ، މިހާތަނަށް ގުރުއަތުގަ ބައިވެރިވެފަ ނުވާ 338 ފަރާތެއްގެ ގުރުއަތު މިއަދު ނަގާފަ ވާއިރު، ދެ ކޮޓަރީގެ ފްލެޓަށް ޝަރުތު ހަމަވާ 58 ފަރާތުގެ ގުރުއަތުވެސް ވަނީ ނަގާފަ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގެ ތަރައްގީކޮށްފަވާ 4000 ފްލެޓް ލިބޭ މީހުންގެ ލިސްޓް އެކުލަވާލާ، އެއްބަސްވުންތަކުގަ ސޮއިކުރުމުގެ މަސައްކަތް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން، އެފްޑީސީން ދަނީ ކުރިއަށް ގެންދަމުން. އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާ ވިދާޅުވީ، ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ލިބޭ ފްލެޓްތައް ކަނޑައެޅުމަށް 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު ކުރިއަށް ގެންދިޔަ ގުރުއަތު ނެގުމުގަ ފްލެޓް ލިބުމަށް ޝަރުތު ހަމަވާ ފަރާތްތަކުގެ ތެރެއިން 73ކުން ފެށިގެން މަތިން މާކްސް ލިބި، ދެ ކޮޓަރީގެ ފްލެޓް ކަނޑައެޅުމަށްޓަކާ ގުރުއަތު ނަގާފަ ނުވާ ފަރާތްތަކާ 76ކަށްވުރެ މަތިން މާކްސް ލިބި، ތިން ކޮޓަރީގެ ފްލެޓް ކަނޑައެޅުމަށްޓަކާ ގުރުއަތު ނަގާފަ ނުވާ ފަރާތްތަކުގެ މެދުގަ މިއަދު ގުރުއަތުލުން ފަށާފަވާ ކަމަށް. އެގޮތުން ފްލެޓަށް ޝަރުތު ހަމަވާ ފަރާތްތަކުގެ ތެރެއިން 73ކުން ފެށިގެން މަތިން މާކްސް ލިބި، ދެ ކޮޓަރީގެ ފްލެޓް ކަނޑައެޅުމަށްޓަކާ ގުރުއަތު ނަގާފަ ނުވާ ޖުމްލަ 58 ފަރާތެއްގެ ގުރުއަތު މިހާތަނަށް ނަގާފަވޭ. އަދި 76ކަށްވުރެ މަތިން މާކްސް ލިބި، ތިން ކޮޓަރީގެ ފްލެޓް ކަނޑައެޅުމަށްޓަކާ ގުރުއަތު ނަގާފަ ނުވާ 338 ފަރާތެއްގެ ގުރުއަތު ނަގާފަވާ ކަމަށް އެ ވުޒާރާ ވިދާޅުވޭ. އެ ވުޒާރާއިން އިތުރަށް ވިދާޅުވެފައިވާ ގޮތުގަ ގުރުއަތު ނެގުމުން އެ ފަރާތަށް ލިބޭ ފްލެޓް ނަމްބަރ ގެދޮރުވެރިންގެ ޕޯޓަލްއަށް އަޕްޑޭޓް ކުރަމުން ގެންދާނެ. އަދި ގުރުއަތު ނެގުން ކުރިއަށް ގެންދާ މަންޒަރު ޕީއެސްއެމް ނިއުސް އެ ވުޒާރާގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ވަގުތުން ބްރޯޑްކާސްޓް ކޮށްފަވާނެ. ދެން ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން ދޫކުރާ 4000 ފްލެޓް ލިބޭ މީހުންގެ ވަގުތީ ލިސްޓު އާއްމުކޮށް، ޝަކުވާއެއް ހުޅުވާލާ ދާއިމީ ލިސްޓު ނެރުނީ ކުރީ ސަރުކާރުން ފްލެޓް ލިބޭނެ ކަމަށް ކަނޑައަޅާ ނެރެފައިވާ ލިސްޓާ ގުޅިގެން ގިނަ ޝަކުވާތަކެއް އޭސީސީއަށް ވެސް އޭރު ވަނީ ހުށަހަޅާފަ. އޭސީސީން އޭރު ހާމަކުރި ގޮތުގަ ލިސްޓުގަ ހިމެނޭ މީހުންގެ ގާތްގަނޑަކަށް 70% މީހުން ފްލެޓަށް ޝަރުތު ހަމައެއް ނުވޭ. މި ސަރުކާރުން ވަނީ އޭސީސީގެ ލަފަޔާއެކު ޚާއްޞަ ކޮމިޓީއެއް އެކުލަވާލާ އެ މައްސަލަތައް ބައްލަވާފަ. އެގޮތުން ފްލެޓް ލިބޭނެ ކަމަށް ކަނޑައެޅި 2180 މީހުން ޝަރުތު ހަމަ ނުވާ ކަމަށް އެ ކޮމިޓީން ނިންމާފަވާއިރުގަ، ސަރުކާރުން ކުރިއަށް ގެންދިޔަ ލިސްޓް އިވެލުއޭޝަން މަސައްކަތުގަ 4939 ފޯމް ބަލައިގެންފަ އެބަވޭ. ލިސްޓުގަ މައްސަލައެއް ނެތި ޝަރުތު ހަމަވާ ފަރާތްތަކާއެކު އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ މަސައްކަތް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން، އެފްޑީސީ، މެދުވެރިކޮށް އަންނަނީ ކުރަމުން. މިގޮތުން މިހާތަނަށް 3164 ފަރާތަކާއެކު އެއްބަސްވުން އެކުލަވާލާ ފްލެޓްތަކުގެ ތަޅުދަނޑި ހަވާލުކުރުމުގެ މަސައްކަތް މިހާރު އަންނަނީ ކުރަމުން. އަޅުން ކުރިން ދަންނަވާފަ ވާނެ އޭޓީއެމްގެ ހަބަރެއް އެބައޮތޭ. އެހެންވީމަ މިހާރު މިއޮތީ އަނެއްކާވެސް އޭޓީއެމްގެ ހަބަރެއް. ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކުރި 17 ވަނަ އަތޮޅަކަށް އަލިފް ދާލް އަތޮޅު ވެއްޖެ. އަރިއަތޮޅު ދެކުނުބުރީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ބަހައްޓާ ހިދުމަތް ދޭން ފަށާފި. ބޭންކް އޮފް މޯލްޑިވްސް އިން މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް މަޝްރޫއުގެ ދަށުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅެއް. މި މަޝްރޫއުގެ ދަށުން އަލިފް ދާލް މަންދޫގަ ސެލްފް ސަރވިސް ބޭންކިން އޭޓީއެމްގެ ހިދުމަތް ފަށާ، އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް މިހާރު ވަނީ ޤާއިމްކޮށްފަ. އޭޓީއެމްގެ ހިދުމަތް ތައާރަފް ކުރުމަށް އެރަށުގަ ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ވަޒީރުންނާ ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބާ، ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފާ، ބީއެމްއެލްގެ އިސް ބޭފުޅުން ވަނީ ބައިވެރިވެވަޑައިގެންފަ. ދެން ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް ވިދާޅުވީ، އަލިފް ދާލް އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރެވުމާއެކު، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގައި ފަސޭހައިން ވާސިލްވެވޭނެ ބޭންކިން ހިދުމަތެއް ގާއިމްކުރުމުގެ މަސައްކަތަށް އިތުރު ކުރިއެރުމެއް ލިބިފަވާކަމަށް. ދެން ޝަރީފް ވިދާޅުވީ އަލިފްދާލު އަތޮޅަކީ ފަތުރުވެރިކަން ހަލުވިކަމާއެކު ކުރިއަރަމުން އަންނަ އަތޮޅަކަށް ވެފަ، ބީއެމްއެލްގެ ހިދުމަތްތައް މުޅި އަތޮޅަށް ފުޅާ ކުރުމުން އަތޮޅުގެ އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމަށާ، މާލީ ހިދުމަތްތަކާއެކު އަތޮޅުގެ އިޤްތިޞާދު އިތުރަށް ކުރިއަރައިގެން ދާނެ ކަމަށް. މުޅި ރާއްޖެ ހިމެނޭ ބޭންކިން ވިއުގަޔާއެކު 20 އަތޮޅުގަ 42 ބްރާންޗް، 192 ސެލްފް ސަރވިސް ބޭންކިން ސެންޓަރ އަދި 250 އޭޓީއެމްގެ އިތުރުން އެންމެ ޒަމާނީ އޮންލައިން ބޭންކިން ހިދުމަތެއް ބޭންކް އޮފް މޯލްޑިވްސުން ދަނީ ފޯރުކޮށްދެމުން. ރައްޔިތުންނާ ގާތަށް ހުރިހާ ޚިދުމަތްތަކެއް ގެންދިއުމުގެ މަޝްރޫޢުގެ ތެރެއިން އޭޓީއެމްގެ ޚިދުމަތް މިހާރު ފުޅާކުރުމުގެ އެންމެ ފަހުގެ އަޕްޑޭޓް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ. ދެން އަޅުގަނޑުމެން މި ޖެހިލަނީ ކޮން ހަބަރަކަށް؟ ރަހަ ތަފާތު ކޮށްލަމާ. ދެން މި ޖެހިލަނީ ކުޅިވަރަށް. މިހާރު ކުރިއަށްދާ ކްލަބް މޯލްޑިވްސް ކަޕްގެ އަޕްޑޭޓަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މިވަގުތު އެންމެ ގިނަ ވޯޓް އިޝާންއާ އެމްޓީސީސީއަށް. މި ޚަބަރަށް އަޅުގަނޑުމެން މި ޖެހިލަނީ. ކްލަބް މޯލްޑިވްސް ކަޕް 2025ގަ ވާދަކުރާ ޓީމްތަކުގެ ތެރެއިން ޓީމްތަކާ ކުޅުންތެރިންގެ ތެރެއިން ޕީއެސްއެމް އެއާއިން ހޮވާ ސަޕޯޓަރުންގެ އެންމެ މަގްބޫލް ފޭންސް ޕްލޭޔަރސް ލިސްޓުގެ އެންމެ ކުރިއަށް ބީއެމްއެލް ޔުނައިޓެޑްގެ އިޝާން އިބްރާހިމް ސައްޓު ޖެހިލާފަ މިވަނީ. އަދި ކްލަބް މޯލްޑިވްސް ކަޕްގެ އެންމެ ވަރުގަދަ ސަޕޯޓަރުން ތިބި ޓީމުތައް ވައްޓާލުމަށްފަހު އެންމެ މަގްބޫލް ޓީމްތަކުގެ ލިސްޓުގެ އެއްވަނައަށް އެމްޓީސީސީ މިވަނީ އަރާފަ. ހުޅުމާލެ ރެހެންދި ޓާފްގަ ކުރިއަށްދާ ކްލަބް މޯލްޑިވްސް ކަޕްގެ އެންމެ މަގްބޫލް ކުޅުންތެރިޔާ ހޮވުމަށް ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓްލުމުގެ ފުރުސަތު 12 ނޮވެމްބަރު 2025އާ ހަމައަށް ހުޅުވާލާފައިވާއިރު، އެންމެ ވާދަވެރިކޮށް ކުރިއަށްދާ އެންމެ ގިނަ ވޯޓް ލިބިފައިވަނީ ބީއެމްއެލްގެ ކުޅުންތެރިންނަށް. ކްލަބް އެމްޓީސީސީގެ ލީޑަރ ބޯޑްގެ އެއްވަނައިގަ އޮތްއިރުގަ، އެމްޓީސީސީއާ އެންމެ ވާދަކުރަނީ އެސްޓީއޯ ރެކްރިއޭޝަނަލް ކްލަބްއިން. ތިންވަނައިގަ އޮތީ ކްލަބް އެޗްޑީސީ އަދި ހަތަރުވަނައިގަ އޮތް ވެމްކޯ ވެސް މި ރޭހުގަ ދަނީ ވަރަށް ވާދަވެރިކޮށް. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ހޮވާ ފޭންސް ޕްލޭޔަރ ލިސްޓުގެ ގަދަ 10ގެ އެއްވަނައިގަ މިވަގުތު އޮތީ 1642 ވޯޓާއެކު އިޝާން ސައްޓު. އާދެ. ދެން މީގަ އެބަހުރި ވަރަށް ގިނަ ތަފާސް ހިސާބުތައް ދޯ ލީވާ. ރަހަ ތަފާތު ކޮށްލާނަމޭ އަޅުމެން މި ބުނީވެސް މިހެން ވެގެން ކުޅިވަރުގެ ހަބަރަކަށް ވެފަ އަނެއްކާ މިހާ ގިނަ މި ވޯޓުގެ މައުލޫމާތު ހުރީމަ ދެން އަޅުން މަސައްކަތް ކޮށްލާނަން މި ރަނގަޅަށް މި އަދަދުތައް ކިޔާލެވޭތޯ ކޮންމެސް ވަރަކަށް އިނގޭތޯ. ދެން ސައްޓު މިއުޅެނީ ކުރީގަ 1642 ވޯޓާއެކު. ދެން ލީޑަ ބޯޑުގަ 746 ވޯޓާއެކު ޔުނައިޓެޑްގެ ބީއެމްއެލްގެ އިބްރާހިމް ހަމްދާން މިއުޅެނީ. ތިންވަނައިގަ 720 ވޯޓާއެކު ފައްޔާޒް ފަޔާޒް، ހަތަރުވަނައިގަ 536 ވޯޓާއެކު ހާޒިމް ފައުޒީ، ފަސްވަނައިގަ 535 ވޯޓާއެކު ކްލަބް އެޗްޑީސީގެ ޕޯޗުގަލް ކުޅުންތެރިޔާ ރިކާޑީނިއޯ ފެލިފޭ މިއޮތީ. ދެން އެހެން ގަދަ ފަހެއް މި އިއުލާން ކުރީ. އާދެ. ދެން އިތުރު ހަބަރެއް އެބައޮތްތަ ލީވާ؟ ދެން މިއޮތީ ގިނަ ހަމަ ކުޅިވަރުގެ ހަބަރަކަށް މިއޮތީ އަނެއްކާވެސް އިނގޭ. ގިނަ ކުޅުންތެރިން ތިބީ އަނިޔާގަ، ރާއްޖެ ދެކެ ބިރެއް ނުގަނޭ، ތަޖިކިސްތާނުގެ ކޯޗު މިވަނީ ބުނެފަ. އޭޝިއަން ކަޕް ކޮލިފައިން މިއަދު ރާއްޖެއާ ދެކޮޅަށް ނުކުންނައިރުގަ ތަޖިކިސްތާނުގެ ގިނަ ކުޅުންތެރިންނަށް ވަނީ އަނިޔާވެފަ ކަމަށާ، ނަމަވެސް ޓީމު އޮތީ މޮޅުވުމުގެ ރޫހުގަ ކަމަށް ތަޖިކިސްތާނުގެ ކޯޗް ގޯރާން ސްޓެވަންކޮވިޗް މިވަނީ ބުނެފަ. މި މެޗަށް ނުކުންނައިރު ތަޖިކިސްތާންގެ މުހިއްމު ފަސް ކުޅުންތެރިޔަކަށް މިވަނީ އަނިޔާވެފަ. އެއީ އެ ޓީމުގެ އެއްވަނަ ގޯލްކީޕަރ ރުސްޓަން ޔަޓިމޯވް އާއި ކެޕްޓަން އަލީޝާ ޖަލިލޯވާއި ތަޖްރިބާކާރު ޑިފެންޑަރ ވަހްދަތް ހަނަނޯވާއި އީރާންގަ ކުޅެމުން އަންނަ ޒުވާން މިޑްފީލްޑަރ އަމަޑޯނީ ކަމޮލޯވްގެ އިތުރުން ވެސް މި މެޗްގެ ގިނަ ކުޅުންތެރިންތަކެއް ނުފެންނާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. ދެން ލީވާ ޓްރައި ކޮށްފި މި ނަންތައް ވަރަށް ރަނގަޅަށް ކިޔޭތޯ. ދެން ފުޓްބޯޅަ އެހާ ފެމިލިއަ ނުވީމަ ނަންތައް ވެސް ދެން އޮޅިދާނެ އެނު ޖައިޝާން. އެއީ މައްސަލައެއް ނޫން. ދެން މީގަ މިއޮތީ ވަރަށް ރޫހުގަ މި ތަޖިކިސްތާނުގެ ކުދިން މެޗަށް ތައްޔާރުވަމުން ދާ ވާހަކަ އެ މީހުންގެ ކޯޗު މިވަނީ ބުނެފަ. ދެން އެ ކުދިންގެ ލޮލުން އެކަން ފެންނަ ކަމަށާ ވަރަށް ގިނަ ކުޅުންތެރިން އަނިޔާގަ ތިއްބަސް ޓީމަށް އެކަމަށް ހައްލު ހޯދޭނެ ކަމަށް މި ތަޖިކިސްތާނުގެ ކޯޗު ވަނީ ބުނެފަ. ދެން ބައެއްފަހަރު ވާގޮތަކީ ކޯޗު އަދި ބުނެފާނެ ތިމަންނަމެންގެ ޓީމު ވަރަށް ބައްޔޭ. އެކަމަކު ދަނޑުމަތީގަ އެހެން އެއްޗެއް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހި ޓީމުން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުވާން. އަދި ތިމަންނަމެން އަނިޔާވެފައޭ މިތިބީ އެހެން ބުންޏެއް ކަމަކު، ހަމަ ވެދާނެ ވަރަށް ވަރުގަދަ ކުޅުމެއް ދައްކަން ތައްޔާރު ވަނީ ކަމަށް ވެސް. އެހެންވީމަ ޓެކްޓިކް ކަންނޭނގެ. ވެދާނެ، ވެދާނެ. ސައިކޮލޮޖިކަލް ނުވަތަ މި ނަފްސާނީ ގޮތުން ސިކުނޑިން ކުޅޭ ކުޅިވަރެއް މި ފުޓުބޯޅައަކީ ވެސް. ހަމައެކަނި ފައިން ޖަހާ ޖެހުމެއް ނޫން. ދެން މިހާރު އަނެއްކާސް ލަވައެއް އަޑުއަހާލާ ހިތްވެއްޖެ. މިހާރު ފުޓުބޯޅައޭ ބުނީމަ ހަމަ ލަވަ ވެސް ވަރަށް މުހިއްމޭ. އެއީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ފުޓުބޯޅައި ކާމިޔާބީތަކާ އެއްވަރަށް ހަމަ ލަވަ ވެސް ހަދާ އުޅެން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން އިވޭނީ ފުޓުބޯޅައިގެ ލަވައެއް ކަމަށް. އެކަމު ހިނގާ ވާގޮތެއް ބަލާލަން. ދާށޭ ދާން، ބުނެދޭށޭ ކިޔާން، އެ ބަހާރު އައުފާ. ގުޅެއެއް ނޫންހޭ މި ޒަމާނާ، ދިންހާ އެ އަރާމާ، ހެނދުނާ، ހެނދުނާ، ހެނދުނާ. ދާށޭ ދާން. ފިކުރާ ޚިޔާލެއް ވަނީ، ވައިރޯޅިއާ ގެންނަނީ. އަންނާށޭ ދާން، ބުނެދޭށޭ ކިޔާން، އެ ބަހާރު އައުފާ. ގުޅެއެއް ނޫންހޭ މި ޒަމާނާ، ދިންހާ އެ އަރާމާ، ހެނދުނާ، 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 ދާށޭ ދާން. ހެނދުނާ، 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 އަންނާށޭ ދާން، ބުނެދޭށޭ ކިޔާން، އަންނާށޭ ދާން، ބުނެދޭށޭ ކިޔާން، އަންނާށޭ ދާން، ބުނެދޭށޭ ކިޔާން. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ހާދަ ކޫލް ސައިކަލެއް. އާ، މީ ބައްޕަ ބާތްޑޭ ގަންދިން ސައިކަލް. އޯ ވާއު، ސަޅި. މީގެ އެންމެ ސަޅިކަމަކީ ބައްޕަ ބުނީ ސައިކަލް ހަލާކުވިޔަސް ގެއްލުނަސް މޮޓޯ އިންޝުއަރެންސުން ކަވަރ ކޮށްދޭނެ. އާ ކޮއްކޯ، ބައްޕަ އެ ދައްކަނީ މޮޓޯ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް ޕޮލިސީގެ ވާހަކަ. އެ ޕޮލިސީ ނެގީމަ ތިންވަނަ ފަރާތަށް ލިބޭ ގެއްލުމުގެ އިތުރަށް އަމިއްލަ ވެހިކަލްއަށް ލިބޭ ގެއްލުން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myallied.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އަނެއްކާވެސް ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ދެން ޖައިޝާން މިއަދު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ފާހަގަކޮށްލި ޖައިޝާން ވަރަށް ލަވަޔަށް ލޯބި ކުރާ ވާހަކަ. އެހެންވީމަ އަނެއްކާވެސް ލަވަޔަކަށް ފަހު މި ބައްދަލުކޮށްލީ. ދެން ކުރިއަށް މިއޮތީ ވަރަށް މުހިއްމު އިންޓަވިއުއެއް. މި ކުރިއަށް މި ދަނީ ވިލުންތެރި ރާއްޖެ، ރާއްޖެ ކުރިއަށް އޮތް 30 އަހަރަށް މި ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލަނީ. އެހެންނޫންތޯ؟ ކުރިމަގު ސައްލާގެ ނަމުގަ ގައުމު ބިނާކުރުމުގަ އެންމެންގެ ބައިވެރިވުމާ އެއްކޮށް ކުރިއަށް މިގެންދާ ކުރިމަގު ސައްލާތަކެއް މީ ވިލުންތެރި ރާއްޖެ 2045ގެ ނަމުގަ. އިނގޭ؟ ދެން ވިލުންތެރި ރާއްޖެ 2045އޭ ބުނީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު އަޅުމެންގެ ބެލުންތެރިން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ކޮން ވާހަކައެއްކަން މި ދައްކަނީ. ކުރިމަގު ސައްލާގެ ނަމުގަ ވިލުންތެރި ރާއްޖެ 2045ގެ ޓީމުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަރަކާތްތެރިވަމުން މިދަނީ އެކި ގިންތިތަކަކަށް ބަހާލައިގެން އެކި މަރުހަލާތަކުގަ. ދެން މިއަދު 9 އޮކްޓޯބަރުގަ 2 ޖަހާއިރު ކައުންސިލް ހޯލް ގާފްއަލިފް ކޮނޑޭގަ މި ކުރިމަގު ސައްލާ ކުރިއަށް ދާނެ. ދެން މާދަމާ އޮތީ ކޮން ރަށެއްގަ؟ މާދަމާ އެއީ 10 އޮކްޓޯބަރުގެ 3 ޖަހާއިރު ގާފަލިފް ގެމަނަފުށި، ގެމަނަފުށި ޕްރީ ސްކޫލްގަ ވެސް މި ކުރިމަގު ސައްލާ ކުރިއަށް ގެންދާނެ. ދެން މި ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ މި ޝެޑިއުލް މި އޮތްގޮތް. ދެން 11 އޮކްޓޯބަރުގެ ހެނދުނު 8 ގަޑި ބައިގަ ގާފަލިފް ކަނޑުހުޅުދޫ ސްކޫލް ލައިބްރަރީގަ ކުރިމަގު ސައްލާ މި ޝެޑިއުލް ކުރެވިފަ އޮތްއިރުގަ ހަމަ އެ ދުވަހުގެ ހަވީރު 4 ޖަހާއިރު ގާފްދާލް ގައްދޫ މަރުކަޒުލް އީސާގަ ވެސް ކުރިމަގު ސައްލާ ކުރިއަށް ދާނެ. އާދެ. ދެން އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާގަ ހަމަ ގަވާއިދުން ވިލުންތެރި ރާއްޖެ 2045ގެ ކުރިމަގު ސައްލާތަކުގެ މައުލޫމާތާ އަދާހަމަތައް ތިބޭފުޅުންނަށް ގެނެސްދެމުން މި ދަނީ. މީ ވަރަށް މުހިއްމު ގައުމީ މަޝްރޫއެއް ކަމަށް ވާތީ. ފާގަތިކަން އެންމެނަށް ހޯދާ ދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގަ ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ އެކީގަ ނޫނީ މަސައްކަތެއް ކުރިއަކަށް ނުގެންދެވޭނެ. ދެން އަޅުމެން ތަކުރާރުކޮށް މިހެން ހަމަ ކޮންމެ ދުވަހަކުވެސް އަދާހަމަތައް ގެނެސްދޭ ކަމާ ބެހޭ ބޭފުޅުން ވެސް އަޅުމެން ސްޓޫޑިއޯއަށް ގެނެސްގެން ހަމަ ތިބޭފުޅުންނަށް ސައްހަ މައުލޫމާތު ދެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެގޮތުން މި ވަގުތު ވިލުންތެރި ރާއްޖެ 2045ގެ ޓީމުން ޕަބްލިކް ރިލޭޝަންސް، ޕީއާރްގަ އުޅުއްވާ ދެ ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ ހަމަ ގައިމުވެސް. މީސަމް މުސްތަފާ މީކޮ. ދެން އަޅުމެން ކިޔާނީ އެހެން ނޫންތޯ؟ ދެން ހާމިދު ހުޒާމް. ދެ ބޭފުޅުންވެސް މަރުހަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. އަޅުގަނޑަށް އެނގިފަ އޮތް ގޮތުން މިހާރު ތިބޭފުޅުން މީހުން ދިރިއުޅޭ ރަށްރަށުގެ 50%، ދެބައިކުޅަ އެއްބައި ރަށުގަ މިހާރު ކުރިމަގު ސައްލާތައް ނިންމާލައްވައިފި. މީ ތެދެއްތޯ؟ އެހެން ވެއްޖެ ނަމަ ކޮބާތޯ މީގެ ފަހަތުގަ ވާ ހަގީގަތްތަކަކީ؟ އާދެ، ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް އަޅުމެންނަށް ދެއްވި ފުރުސަތަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕީއެސްއެމްގެ ޓީމަށް. އާދެ، ތެދުފުޅެއް ހަމަ އަޅުމެންގެ މި އަމާޒަކަށް މިއޮތީ މި ޕްލޭން އެކުލަވާލުމަށްޓަކާ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އަޅުމެންގެ ކޮންސަލްޓޭޝަންއަށް އެ ރަށްރަށަށް ދަތުރުކުރުމަށް. މިހާރު އުފަލާއެކީ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކުރިމަގު ސައްލާގެ ނަމުގަ އަޅުމެން ކުރިއަށް މިގެންދާ ރަށްރަށަށް ދިއުމުގެ އެ ރަށްތަކުގެ 50% މިވަނީ އަޅުމެން ދަތުރުކޮށް ނިމިފަ. އިނގޭތޯ؟ މިހާރު މިއަދަށް ބަލަންޏާ 53% މިހާރު މިވަނީ މި ނިމިފަ. އެއީ 100 ރަށަށް އަޅުމެންނަށް މިހާރު ދަތުރު ކުރެވިއްޖެ. ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި 100 ރަށަށް އަޅުމެންނަށް މި ދެވުނީ ޖުމްލަ 22 ދުވަހުގެ ތެރޭގަ. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިނގޭތޯ؟ ކޮންމެ ރަށަކަށް އަޅުމެން މި އެއްފަހަރާ ގާތްގަނޑަކަށް އެއްބައި ދުވަސްތައް ހުންނާނެ. ރާއްޖޭގެ އެކި ދިމާލަށް ހަމަ މާނަޔަކީ އުތުރާ ދެކުނު މެދުރާއްޖެތެރެ ހިމެނޭހެން 10 ޓީމެއް އެއްފަހަރާ ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ދަތުރުކޮށް، ކުރިމަގު ސައްލާގެ ބައްދަލުވުންތައް ބޭއްވިފަ ވަނީ. އިނގޭތޯ؟ މި ޖުމްލަ ރައްޔިތުންގެ އެންގޭޖްމަންޓަށް ބަލާކަމަށް ވާނަމަ، 4313 ރައްޔިތުންނާ އަޅުމެންނަށް އެންގޭޖް ވެވިފަ މި ވަނީ ސްޓެޓިސްޓިކަލީ. އިނގޭތޯ؟ މީ އަސްލު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ރާއްޖޭގެ އާބާދީ މި ބެހިފަ އޮންނަ ގޮތުން ވަރަށް ބޮޑެތި އާބާދީތައް ހުރި ސަރަހައްދުތައް އެބަހުރި، ވަރަށް ކުދިކުދި އާބާދީތައް ވެސް އެބަހުރި. އެހެންވީމަ، އެ ހުރިހާ އާބާދީތަކަކަށް މިކްސް ގޮތަކަށް މި ކުރިއަށްދަނީ. އޭގެ ތެރެއިން ހަމަ ބޮޑެތި އާބާދީތަކަށް މިހާރު ޒިޔާރަތް ކުރެވިފަ މިވަނީ. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް މި ޕްރޮގްރާމް ހިންގިގެން ދާނެ ހަމަ ހުރިހާ ރަށްރަށަކަށް. ބާކީ ހުރި ހުރިހާ ރަށްރަށެއްގެ ރައްޔިތުންނަށް ވެސް މި ފުރުސަތު ލިބިގެން ދާނެ. މި ފުރުސަތުގެ ބޭނުން ރައްޔިތުން ކުރަންވީ ހަގީގަތުގަ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ މިކަން އެބަ ޖެހޭ، އަޅުގަނޑަށް ހީވަނީ އެނގެން. އެހެންވީމަ ކުރިއަށް އޮތް ތަނުގަ މި މަސް ނިމެން ވާއިރަށް އަޅުގަނޑުމެންގެ މި ޓާގެޓާ އެއްގޮތަށް މި ސައްލާތައް ނިމިގެން ދާއިރު ހުރިހާ ރައްޔިތުންގެ އެއްބާރުލުން ވެސް ބައިވެރިވުން ވެސް މިއަށް ލިބިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކަމަކީ. އާދެ، މި 100 ރަށަށް އަޅުމެންނަށް ދަތުރު ކުރެވިފަ ވާއިރު، މި ރާއްޖޭގެ ބޮޑެތި އަތޮޅުތައް ހިމެނޭހެން މާނަޔަކީ ގާފްދާލް، އައްޑު އަތޮޅު، ފޯމުލައް، ދެން ހިމެނޭހެން ހަމަ މި ޖުމްލަ 10 އަތޮޅެއް މިވަނީ ނިމިފަ. އިނގޭތޯ؟ އެ ހަމަ މި 22 ދުވަހުގެ ތެރޭގަ މި ވިލުންތެރި ރާއްޖޭގެ ޓީމުން ކުރިމަގު ސައްލާގެ ނަމުގަ ހަމަ މި ކުރިއަށް ގެންދިޔަ ރައްޔިތުންގެ ބައްދަލުވުންތައް ހަމަ ކާމިޔާބުކޮށް ކުރިއަށް ދާކަމުގެ ވަރަށް އަލިގަދަ ހެއްކެއް. އެހެން ފާހަގަކުރެއްވި 22 ދުވަހުގެ ތެރޭގަ 100 ރަށް ކަވަރު ކުރައްވައިފި، އަދި 10 އަތޮޅެއް ކަވަރު ކުރައްވައިފި، އަދި 4000އަށް ވުރެ ގިނަ މީހުންނާ ޑައިރެކްޓްލީ އެންގޭޖް ކުރައްވައިފި. އެހެން ހަމަ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ ކަންނޭނގެ ތިބޭފުޅުން އޮބްޒާވް ވެސް ކުރެވިފަ ނޫނީ ކޮންމެސް ކަހަލަ އިންސައިޓްސްތަކެއް ވެސް ލިބިވަޑައިގެންފަ ކަންނޭނގެ ހުންނާނެ. ކޮންމެސް ވަރަކަށް ހިއްސާ ކޮށްލަފާނަންތޯ ތިބޭފުޅުންގެ އޮބްޒަވޭޝަންސް؟ ޒުވާނުންގެ ބައިވެރިވުން ރަނގަޅުކަން ފާހަގަކުރެވޭ. އެހެން ނޫންތަ؟ މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މި ޕްރޮގްރާމަކީ ހިނގާ ބައްލަވަމާ ޕްރޮގްރާމެއް ނޫން. ދެން މި ސައްލާތަކަކީ ހަގީގަތުގަ ހުރިހާ މީހުންގެ އެންގޭޖްމަންޓް ނުވަތަ ހުރިހާ މީހުންގެ ބައިވެރިވުން ހޯދުމަށް ކުރާ ސައްލާތަކެއް. އޭގެ މާނައަކީ ރަށުގެ ކުދިބޮޑު ރައްޔިތުން، ހަރު މީހުން، ވަޒީފާ އަދާ ކުރާ މީހުން، ވަޒީފާ އަދާ ނުކުރާ މީހުން، އަދި މި އިސް ރަށްވެހިން، ޒުވާނުން، ކުޑަކުދިން، ކުޑަކުދިންގެ ހިޔާލުތައް ވެސް އަޅުގަނޑުމެންނަށް ވާހަކައަކީ ކުޑަކުދިންގެ އުއްމީދުތައް ހުރި ގޮތް އަޅުގަނޑުމެންގެ މި ޕްލޭންގެ ތެރެއަށް ހިމެނިގެން ދިޔުން އެއީ އަޅުގަނޑުމެންގެ ވެސް އުއްމީދަކީ. ހާއްސަކޮށް މި ބޮޑުވަމުން އަންނަ ކުދިން. އެއީ މީގެ 20 އަހަރު ފަހުން 2045ގަ ރާއްޖޭގަ ލީޑިން މީހުންނަށް ތިބޭނީ މިހާރު މި އުފަން ވާ ކުދިން އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކުދިންނަށްޓަކާ ބިނާ ކުރެވޭ ރާއްޖެއެއް މި އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ މިއަދުގެ ރަށްރަށުގެ ޒުވާނުންގެ ފަރާތުން މިއަށް ލިބެމުންދާ އެއްބާރުލުން. އާދެ، އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށްވުރެ ވެސް ބޮޑަށް ހަމަ ހުޒާމް އެ ފާހަގަ ކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރަށްވުރެ ބޮޑަށް ހަމަ ޒުވާނުން މި ކަމުގަ އެބަ ބައިވެރިވޭ. މި އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ސައްލާތަކުގެ ތެރެއިން ގައުމުގެ ކުރިމަގަށް ކުރިއަށް ވިސްނާ ޒުވާނުންތަކެއް އަސްލު ހަމަ ދިވެހިންގެ ތެރޭ އެބަ ތިބިކަން. އިނގޭތޯ؟ މީ އަޅުމެން ވަރަށް އުފާކުރަންޖެހޭ ކަމެއް. އެ ސަބަބަކީ މިހާރުގެ ޒުވާނުންނަކީ މި ކޮންމެ ދާއިރާއަކަށް ބެއްޔަސް، އެއީ އިޤްތިޞާދީ ގޮތުން ބެލިކަމުގަ ވީ ނަމަވެސް، ނޫނީ ސިޔާސީ ގޮތުން ބެލިކަމުގަ ވީ ނަމަވެސް، ޤައުމުގެ ހުންގާނުގަ ހިފައިގެން މާދަމާ ޤައުމު ކުރިއަށް ގެންދަން ތިބޭނެ ލީޑަރުންނަކީ އެކުދިން. އެހެންވީމަ އެކުދިންގެ އެ ޢިލްމާ، ޙިލްމާ، އެ އުފެއްދުންތެރި ޚިޔާލާތު އެގޮތަށް ހުރިކަމަށް ވާކަމުގަ ވާނަމަ، އެއީ އަޅުމެންގެ ޤައުމަށް މުސްތަޤްބަލް އުޖާލާވާނެ ކަމުގެ ހެއްކެއް. އެހެން ނޫންތޯ ހުޒާމް؟ އެހެންވީމަ މި ސައްލާތަކުގެ ތެރެއިން އަޅުމެންނަށް އެކަންކަން އެބަ ފެނޭ. ދެން އަޅުމެންގެ އުއްމީދަކީ ހަމަ އަދި ކުރިއަށް ބާކީ ވެސް ރަށްތަކެއް އެބައޮތް. ޖުމްލަ 189 ރަށަށް އަޅުމެން މި ސައްލާތައް ބާއްވަން މި އެބަ ޖެހޭ. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އަޅުމެން ބާއްވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަޅުމެން އުއްމީދަކީ ހަމަ މި އުފެއްދުންތެރި ޚިޔާލުތައް އަދިވެސް ހަމަ ކުރިއަށް ހުރި ކުރިމަގު ސައްލާތަކުގަ އެ ރަށްތަކުން އަޅުމެންނަށް ލިބިގެންދާނެ ކަމަށް. ދެން ތި ފާހަގަކުރެއްވި ފަދައިން ގިނަ ރަށްރަށަށް ދެވޭއިރުގަ ތި ވިދާޅުވިހެން ޒުވާނުންގެ އެންގޭޖްމަންޓް ވަރަށް ބޮޑުކޮށް ފާހަގަކުރެވޭނެ. ދެއްތޯ މި ކުރިއަށް ރޭވިފަ ހުރި މި ކަންތައްތަކުގެ ތެރެއިން ކޮބާތޯ މި ޒުވާނުންގެ އެންގޭޖްމަންޓް އިންކްރީޒް ކުރުމަށްޓަކާ ތިބޭފުޅުން ކުރައްވާނެ ކަންތައްތަކަކީ ނުވަތަ ވިލުންތެރި ރާއްޖެ މި ޕްރޮގްރާމްގެ ތެރެއިން ކުރިއަށް ރޭވިފަ ހުރި ކަންތައްތަކުގެ އަޕްޑޭޓްތަކެއް ކޮބާތޯ؟ އާދެ، މިހާރު ވިލުންތެރި ރާއްޖޭގެ ކުރިއަށް މި ދާ ކަމަކީ ނެކްސްޓް ހިޔާގެ ފަރާތުން މި ގެންދާ ސައްލާ ފޯރަމްތައް. އެހެން ނޫންތޯ؟ މި ފޯރަމްތައް ހަމަ ކުރިއަށް އޮތް ތަނުގަ މި މަސް ނިމެންދެން ކުރިއަށް ދާނެ. ފޯރަމްތަކުގެ ތެރޭގަ ހިނގާނީ ކޮން ކަމެއްތޯ؟ ހަގީގަތުގަ އެއަށް އަޅުގަނޑު ބޭނުން ކޮންމެސް ވަރަކަށް އެމްފަސިސް ދޭން ނޫނީ އަނެއް ފާހަގަ ކޮށްލަން. އެއީ ވަރަށް ގިނަ ބޭފުޅުން މި ސުވާލު ކުރައްވަފާނެ މީގަ ތިމަންނަ ބައިވެރިވާނީ ކިހިނެއްހޭ؟ ކިހިނެއްތޯ ބައިވެރިވާނީ ނުވަތަ ބައިވެރިވެގެން ތިމަންނަ ކުރާނީ ކީއްތޯ؟ ތިމަންނަގެ ބައިވެރިވުން މިއަށް މުހިއްމުވަނީ ކީއްވެގެންތޯ؟ ހަގީގަތުގަ ރަށެއްގެ ނުވަތަ އަތޮޅެއްގެ ނުވަތަ ސިޓީއެއް ނުވަތަ ގައުމެއްގެ ވެސް ތަރައްގީގެ ޕްލޭންތަކަކީ، ޕްލޭންއަކީ އެ ގައުމެއްގަ އެ ތަނެއްގަ އުޅޭ ބައެއް އެ މުޖުތަމައަކުން ތަސައްވުރު ކުރާ ކަމެއް. އެ ބަޔަކު ބޭނުންވާ ގޮތަކަށް އެ ތަނެއް ބައްޓަން ވެގެން މި ދަނީ. ގިނަ ފަހަރަށް މިކަހަލަ ކަންތައްތައް ތަންކޮޅެއް އެޑްހޮކްކޮށް ހިނގާތަން ފެނިދާނެ. ވަގުތަށް، އެ ވަގުތަށް ބޭނުންވާ ކަމެއްގެ ވާހަކަ ބުނެގެން އެ ކަމެއް ކޮށްގެން މިކަހަލަ ގޮތަކަށް ރާއްޖޭގަ ވެސް އަދި ބައެއް އެހެން ގައުމުތަކުގަ ވެސް ކަންކަން ހިނގާނެ. އެ ވަގުތަކަށް ބޭނުންވާ ކަމެއް، މުޖުތަމައަށް ބޭނުންވާ ކަމެއް ފުއްދައިގެން ކުރިއަށް ދިޔުމުގެ. އެއަށްވުރެ ރަނގަޅު ގޮތަކީ މުސްތަޤްބަލާ ދޭތެރޭގަ ފުންކޮށް ވިސްނާފަ، ތިމަންނަ ވެސް އުޅެން އޮތް މުޖުތަމައު ކުރިއަށް އޮތް ތަނުގަ އޮންނާނީ ކިހިނެއްކަން އަމިއްލައަށް ތަސައްވަރު ކޮށްލުން. ކިހިނެއްހޭ ތިމަންނަ ތަސައްވަރު ކުރާނީ؟ ތިމަންނަޔަކީ މިސާލަކަށް މި ކައުންސިލްގަ އުޅޭ މީހެއް ނޫނޭ. ތިމަންނަޔަކީ މުއައްސަސާއެއްގަ އުޅޭ މީހެއް ނޫނޭ. ތިމަންނަޔަކީ ފައިނޭންޝަލް ސްޕެޝަލިސްޓެއް ނޫނޭ. ތިމަންނަޔަކީ އެންވަޔަރަމެންޓަލް ސްޕެޝަލިސްޓެއް ނޫނޭ. ތިމަންނަ ކިހިނެއްހޭ ލަފާކުރާނީ؟ އެކަމަކު، ތިބޭފުޅާއަކީ ވެސް ފައިނޭންޝަލް މުއާމަލާތްތަކަށް ބައިވެރިވާ ބޭފުޅެކޭ. ތިބޭފުޅާއަކީ ވެސް މި މުޖުތަމައު ތެރޭގަ އުޅޭ ބޭފުޅެކޭ. ތިބޭފުޅާގެ ވެސް މާހައުލޭ މި އެންވަޔަރަމަންޓަކީ. އެހެންވީމަ މިތަން އޮންނާނެ ގޮތާ ދޭތެރޭގަ ބޭނުންވަނީ ކިހިނެއްހޭ؟ ބޭނުން ހެއްޔޭ ރަށުގަ ގްރީން ސްޕޭސަސް އިތުރަށް ހުންނަން؟ ދަރިން ބޮޑުވާއިރު، އެ ދަރިންގެ މުސްތަޤްބަލާ ދޭތެރޭ ގްރީން ސްޕޭސަސް ނުވަތަ އެންވަޔަރަމަންޓްގެ ދާއިރާއިން ވިސްނާލާ ކަމަށް ވިޔަސް ވެސް މި އެ ދަރިންނަށް ލިބިގެންދާ ރަށަކީ ރައްކާތެރި ރަށަކަށް ވާން ބޭނުން ހެއްޔޭ؟ އެ ރައްކާތެރިކަން ހޯދަ ދޭނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ ރީތިކޮށްހޭ މި ރަށް އޮންނާނީ؟ މި ރަށުގަ ގުދުރަތީ ރީތިކަން ހިމާޔަތްކުރަން ކިހާވަރަކަށް ޕްލޭން ކުރާނަން ހެއްޔޭ؟ މި ރަށުގަ އިޤްތިޞާދީ އިޖުތިމާޢީ މަސައްކަތްތައް ކުރެވިގެން ދާނީ ކޮން ގޮތަކަށް ކޮން ސަރަހައްދުތަކެއްގަހޭ؟ މި ހުރިހާ ކަމެއް ހަމަ އެ ބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް މި ޓީމްތަކާ ހިއްސާ ކުރައްވި. ހަގީގަތުގަ އުފެދިގެން މި ދަނީ ބްލޫ ޕްރިންޓެއް. މިގޮތަށް ހިއްސާ ކުރެވޭ ހުރިހާ ހިޔާލުތައް އެކުވެގެން ދެން މި އުފެދެނީ ވިލުންތެރި ރާއްޖެ 2045ގެ ގައުމީ މާސްޓަ ޕްލޭން. އެ މާސްޓަ ޕްލޭނަށް އަމަލީ ސިފަ އައިސްގެން ދާއިރު އެއަށް މި ގްރެނިއުލާ ލެވެލްއެއްގަ ނުވަތަ ކުދިކުދިކޮށް މި އެޑުވެގެން މިދަނީ ހަމަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ހިޔާލުތައް. އެހެންވީމަ، ކޮފީ މޭޒުތަކަށް ތިދައްކަވާ ހުރިހާ ވާހަކަތަކަކީ ހަގީގަތުގަ މި ޕްލޭންއަށް މުހިއްމު ވާހަކަތަކެއް. އެހެންވީމަ، އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ކުރިއަށް އޮތް ތަނުގަވެސް މިއަދުވެސް، މިއަދުގެ ސައްލާއަށް ވަޑައިގަންނަވާ ބޭފުޅުންވެސް ވަޑައިގަންނަވާށޭ އުއްމީދުތަކަކާ އެކީގަ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް މި ބައެއް ބޭފުޅުން ހީކޮށްފާނެ މި ތިމަންނަ މިއަދު ހިފައިގެންދާ ހިޔާލަށް ސިފަ ޖެހޭނެހޭ، އަމަލީ ސިފަ އަންނާނެހޭ، ތިމަންނަ ބޭނުންވާ ތަނުގަ ބަނދަރު ހެދޭނެހޭ، މި ތަނުގަހޭ އޮންނާނީ، ނުވަތަ ތިމަންނަ ބޭނުންވާ ގޮތަކަށް ޕާކެއް ތަރައްޤީ ވާނެހޭ، ސްކޫލެއް އިންނާނެހޭ. އާއި އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއީކީ ހެނެއް މީގެ މަޤްޞަދަކީ. ހަގީގަތުގަ އެއަށްވުރެ ދުރަށް ވިސްނާލަންވީ. ގިނަ ހިޔާލުތަކެއް އުފެދިގެން އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ގޮތް މީގެން ޝޭޕް ވެގެން ނުވަތަ ނުކުމެގެން އަންނާނެ ކަމަށް ވިސްނަވައިގެން ހިޔާލުތައް ދެއްވަންވީ. ހުރިހާ ހިޔާލަކަށް ވެސް މީގެ މަރުހަބާ ކިޔާނެ އިނގޭތޯ؟ އަޅުމެން މި ކުރާ ކަމަކީ ރޭވުން އިނގޭތޯ؟ މިހާރު ހުޒާމް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މި ބަނދަރެއް އެޅޭނެތޯ؟ ނޫނީ އެކަ ކުދިކުދި މި ތަރައްގީގެ މަޝްރޫއުތަކުގެ ބަދަލުގަ މި ޕްލޭނަކީ 20 އަހަރު ދުވަހުގެ ދުރު ރާސްތާ ޕްލޭނެއް އިނގޭތޯ؟ ދެން ކަންކަން ރޭވުމުގެ މުހިއްމުކަން މި ޕްލޭނަށް އަޅުމެން މަސައްކަތް ކުރަން ފެށީމަ، އޭގެ ތެރެއަށް އަޅުމެން މި ދަނީ. އިނގޭތޯ؟ އެއަށް އަހުލުވެރި ކުރުވަން އަޅުމެން ބޭނުންވަނީ ރޭވުމުގެ މުހިއްމުކަން. މިހާރު ކަމެއް ރޭވިގެން ވިސްނުންތެރިކަމާއެކީ، ޙިކްމަތްތެރިކަމާއެކީ ކުރިއަށް ގެންގޮއްސި ކަމަށް ވާނަމަ، ޤައުމެއްގެ ފެންވަރުން، ޤައުމެއްގެ މިސާލަކަށް ހުންނަ ވަސީލަތްތައް. އެ ވަސީލަތްތަކުގެ އެންމެ ފުރިހަމަ ބޭނުން ހިފޭނެ ހުރިހާ ގޮތްތަކެއް އެންމެން ވެގެން އެކުވެ ވިސްނުމެއްގަ ދެނެގަނެވޭނެ ގޮތަކީ ރޭވިގެން. އެކަން އަޅުމެން މި ކުރަނީ މި ކުރިމަގު ސައްލާގެ ތެރެއިން. އެހެން ނޫންތޯ ހުޒާމް؟ މި ރޭވުންތެރިކަމާ ބެހޭގޮތުން އަދިވެސް ހަމަ އަޅުގަނޑު އެމްފަސައިޒް ކޮށްލާނަން. ރޭވުމަކީ ހަގީގަތުގަ ޕޮލިސީ މޭކަރސްގެ އެކަނި ކަމެއްވެސް ނޫން އިނގޭތޯ؟ ރޭވުންތެރިކަމަކީ ރަށެއްގެ މުޅި ރައްޔިތުންގެ ވިސްނުމާ އެއްގޮތަށް ހިނގާނެ ކަންތައް. ދެން ޕޮލިސީތަކާ ރާއްޖޭގަވެސް މިހާރު ހިންގުމުގެ ނިޒާމްތައް ހަރުދަނާވެގެން ބައްޓަން ވަމުން މި ދަނީ ހުރިހާ ރައްޔިތުންގެ ބައިވެރިވުން ލިބޭނެ ގޮތްގޮތަށް ކައުންސިލްތަކާ، ކޮމިޓީތަކާ މިގޮތަށް މި ހުންނަނީ ހަގީގަތުގަ ރައްޔިތުން ރެޕްރެޒެންޓް ކުރަން. އެހެންމަ ރައްޔިތުންގެ ބައިވެރިވުން މިތަންތަނަށް ނުވަތަ މިކަހަލަ މަޝްވަރާތަކުގަ ވަރަށް މުހިއްމު ވާނެ. މި އެއްވެސް ހިޔާލަކީ ކުޑަ ހިޔާލެއް ނޫން، އެއްވެސް ކަމަކީ ކުޑަ ކަމެއްވެސް ނޫން. އެ އަޅުގަނޑުމެންނަށް ފެނުނު ކަންނޭނގެ މިސާލަކަށް ވިސްނާލައިފިއްޔާމު، އަދި ކޮންމެ ކަމަކީ ސިޔާސީ ގޮތުން ނުވަތަ މި އިޤްތިޞާދީ ގޮތުން އަންނަ ކަމެއްވެސް ނޫން. ބައެއް ކަންކަމަކީ ގުދުރަތީ ގޮތުން އަންނަ ކަންތައްތައް. މިސާލަކަށް ވިއްސާރައިގެ ސަބަބުން ދަނޑުބިންތަކަށް ލިބޭ ގެއްލުންތައް، މި ސުނާމީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިދިޔަ 20 އަހަރެއްގެ ތެރޭގަ ކުރިމަތިވި އެންމެ ނުރައްކާތެރި އަނެއް ހިތާމަވެރި ހާދިސާ. އޭގެ ކުރީގެ ވާހަކަތައް ވެސް އަޅުގަނޑުމެން އަޑުއިވޭނެ ބޮޑު ވިއްސާރަޔާ މިކަހަލަ ކަންތައްތައް. ހަގީގަތު ގުދުރަތީ ކާރިސާއަކީ ސައިކްލިކްކޮށް ރިޕީޓް ވަމުން އަންނަ ކަންތައްތަކެއް. އެހެންވީމަ، މިކަހަލަ ކަންކަމާމެދު ވެސް ވިސްނާ ރައްކާތެރިކަމުގެ ގޮތުން ކުރެވެން ހުރި ކަންތައް. ހާއްސަ ގޮތެއްގަ ސްކޫލްގަ މިއުޅޭ އުމުރު ފުރާގެ ކުދިން. މިކުދިންނަކީ މިކަހަލަ ހުރިހާ މައުލޫމާތަކަށް އެކްސްޕޯސް ވެފަ ތިބޭ ކުދިން. ވަރަށް ގިނަ ގޮތްގޮތަށް ވިސްނާ ކުދިން. އެހެން މިކުދިންގެ ހިޔާލުތަކާ އެކީގަ ބޮޑެތި މީހުން ވެސް އަދި އިސް ރަށްވެހިން ވެސް ވަޑައިގަންނަވާށޭ މީގަ މި ތަސްވީރުތައް ކުރައްސަވަން. ވަރަށް މުހިއްމު ގައުމީ މަސައްކަތެއް، ގައުމީ މަޝްރޫއެއް. ފުލީ ޑިވެލޮޕްޑް ކަންޓްރީއަކަށް ނުވަތަ ތަރައްގީ ވެފަވާ ގައުމަކަށް ރާއްޖެ ހެދުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރެއިން ކުރިޔަށް ގެންދާ ކުރިމަގު ސައްލާތަކުގަ ތި ފާހަގަކުރެއްވި ކޮފީ މޭޒުތަކުގަ ދައްކާ ވާހަކަތައް އެބަ ޖެހޭ އެ ޕްލޭންތަކުން ރަމްޒުވާން. އެހެންމަ މި ސައްލާތަކަކީ އެގޮތަށް ލިބޭ ފުރުސަތެއް އެ އަޑު އިއްވުމަށްޓަކާ. އެހެން ނަމަވެސް އެންމެން ގުޅިގެން އިޖްމާލީ ގޮތެއްގަ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ނުކުންނަ ނަތީޖާއެއް ކަމަށް ތި ފާހަގަކުރެއްވީ. ދެން 53% މިހާރު ކަވަރ ކުރެވޭ. އެހެން ބާކީ 47% އެބަ. އެހެންމަ 47%ގެ ރަށްތަކުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް ފަހުބަހެއްގެ ގޮތުގަ ކީކޭތޯ ވިދާޅުވާނީ؟ ވަޑައިގަންނަވާށޭ ހަމަ މި ކުރިމަގު ސައްލާތަކުގަ އަޅުމެން އެބަ ބޭނުންވެޔޭ ހުރިހާ ރައްޔިތުންގެ ޚިޔާލާ ތަޖްރިބާ. އިނގޭތޯ؟ އެހެން ރައްޔިތުންގެ އެ ޚިޔާލާ ތަޖްރިބާ ވަރަށް މުހިއްމު އަޅުމެންގެ މި ރޭވުންތެރިކަމަށް. ދެންމެ ހަމަ ހުޒާމް އެ ފާހަގަކުރެއްވި ފަދައިން ސައްލާތަކުން އަޅުމެން ރައްޔިތުންގެ ތަޖްރިބާ ހޯދައިގެން، ބަލައިގެން، ރައްޔިތުންގެ ޕްލޭނެއް، ރައްޔިތުންގެ ބައިވެރިވުމާ އެކު، ރައްޔިތުންގެ މި ބައިވެރިވުން ހިމެނޭހެން އެ ޕްލޭން އޮތުމަކީ، ރައްޔިތުންގެ ޕްލޭނަކަށް މި ޕްލޭން ހެދުމުގެ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމެއް ކަމަށް ވާތީ. އެހެންމަ މި ސައްލާތަކަކީ ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުން އަޅުމެންނަށް ދެވޭނެ ފުރުސަތެކޭ. އެހެންމަ ބައިވެރިވާން ހަމަ ވަޑައިގަންނަވާށޭ. އަދި ހަމަ އިތުރު ކޮށްލާނަން މި ކުރިއަށް އޮތް ތަނުގަ މި ސައްލާތަކަށް ފަހުގަ ވިލުންތެރި ރާއްޖެ 2045އާ ގުޅިގެން ދެން ފެނިގެން ދާނެ ވަރަށް ގިނަ އިތުރު ކަންތައްތަކެއް. މި ސައްލާތަކުން ނުކުންނަ ނަތީޖާއަށް އަމަލީ ސިފަ އައިސްގެން ދާތަން، މީގަ ޕްލޭންތައް ހެދިގެން ދާތަން، އެ ސްޓޭޖުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބައިވެރިވީމަ، މި ކިހާ ވަރަކަށްކަން އެ ކޮންޓްރިބިއުޝަން މުހިއްމުވީ. މި ވަގުތު މި ކަން ހިނގަމުން ދާއިރު އެ ކަން އިހުސާސް ކުރާށޭ މިހާރު ހަމަ އެ އިހުސާސް ކުރާށޭ މީގެން ނުކުންނަ ނަތީޖާ އަދި ފެންނާނެ. ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް މި ޕްލޭންތައް އެކުލަވާލެވިގެން ދާއިރު މީގެ މި ރަމްޒު ކޮށްދޭނެ، މީގެ ތެރެއިން ފެނިގެން ދާނެ އަސްލު ރައްޔިތުން މި ކުރާ ޕްލޭންތައް. އެހެންވީމަ އެ ބައިވެރިވުން މުހިއްމު. ވިލުންތެރި ރާއްޖޭގެ ޓީމްތަކުން ރަށްރަށަށް އަޅުމެން މި ކުރާ ދަތުރުތަކުގެ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ ވެސް އެ ރަށެއްގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް އަސްލު ބޮޑަށް އެނގޭނީ އެ ރަށެއްގަ ހުރި މައްސަލަތައް. އެހެންވީމަ އެ ރައްޔިތުންގެ ފަރާތުން އެ މައްސަލަތައް އަޅުމެންނާ ހިސާބަށް ގެނެސްދެއްވާށޭ، ވިދާޅުވެދެއްވާށޭ، އަޅުމެން މި ކުރިއަށް 20 އަހަރަށް ރާވާއިރުގަ އެ ރައްޔިތުންގެ ފަރާތުން އެ ވިދާޅުވެދެއްވާ މައްސަލަތަކަށޭ އަޅުމެން އެޑްރެސް ކުރާނީ. ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކަ ދެއްތޯ ފާހަގަކުރެއްވި ދެ ބޭފުޅުން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކާ. ޝުކުރިއްޔާ. ވިލުންތެރި ރާއްޖެ ބިނާކުރުމުގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ފަރުދީ ޒިންމާ އަދާކުރަން ޖެހިފަ މިއޮތީ. އެހެންވީމަ ޓީވީ ބައްލަވަން ތިބި ބޭފުޅުންގެ ތެރެއިން ވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މިހާރު ވެސް ހަމަ ބައްލަވާށޭ ކޮން އިރަކުތޯ ތިބޭފުޅުންގެ ރަށުގަ ސައްލާ އޮތީ. އާދެ. ދެން ފާހަގަކުރެއްވި ގޮތަށް މި ކޮފީ ޓޭބަލްތަކުން އަޅުމެން މި ދައްކާ ވާހަކަތަކަކީ މި އަޅުމެންގެ ރާއްޖޭގެ ކުރިމަގު ރޭވުމަށްޓަކާ ވަރަށް މުހިއްމު ޓޫލްއެއް. މި އަޅުގަނޑުމެންގެ ފިއުޗަރ އެހެންނޫންތޯ؟ މި ހުރިހާ ބޭފުޅުންގެ ވެސް ޚިޔާލާ މަޝްވަރާއަކީ މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރާ ހިތް އޮތީ ހުރިހާ ބޭފުޅުން ވެސް މި ކުރިމަގު ސައްލާތަކުގަ ބައިވެރިވާނެ ކަމަށް. އެހެންނޫން؟ އާދެ. ލަވައެއް ގެނެސްދެމާ. ހިނގާ ޖެހިލަމާ. ޚިޔާލްތަކަށް ކުރި ހުވާތައް ކޮބާހޭ؟ ޚިޔާލްތަކެއް ހުވައެއް މަކުރިންހޭ؟ ޚިޔާލްތަކެއް ހުވައެއް މަކުރިންހޭ؟ އޭގަ މަވީ އިޤުރާރު ކޮބާހޭ؟ ލޯތްބަށް މަގޭ އިތުބާރު ކޮބާހޭ؟ ރީތިކަމުގެ އަރާ ހުރި މިންވަރު ހާމަކުރަނީ ތާއޭ. އެންމެ ފަޚުރު ޒުވާންކަމާގެން ފާޅުކުރަނީ ތާއޭ. މިސްކީނަކަށް ވީތީ އަހަރެން ކޮށްލީ ތިބާ ހުރިހާ ވަޢުދެއް. ވަޢުދެކޭ ވަޢުދޭ ބުނެލާއިރު އިތުރަށް މިވީ ބޭޒާރު ކޮބާހޭ؟ ލޯތްބަށް މަގޭ އިތުބާރު ކޮބާހޭ؟ ލޯބިވީކަން ފާޅުކުރީމާ ކާކުބާ އޮޅުވާލީ؟ އެކު އުޅޭނެ ޚިޔާލް މިވީމާ ކާކު އެކަން ހިންދާލީ؟ ފަހެ މަދާނެ ދެން ދަށުވަން ރޮއެފަ އަޅާހާ ކަރުނަ ބަލަން. ރަހުމެއް ނެތީތޯ، ޖަދަލު ފެށީތޯ، މިކަމުން މީ ބޭކާރު ކޮބާހޭ؟ ލޯތްބަށް މަގޭ އިތުބާރު ކޮބާހޭ؟ ޚިޔާލްތަކާ ކުރި ހުވާތައް ކޮބާހޭ؟ ޚިޔާލްތަކެއް ހުވައެއް މަކުރިންހޭ؟ ޚިޔާލްތަކެއް ހުވައެއް މަކުރިންހޭ؟ އިޤްރާރު ކޮބާހޭ؟ ކޮބާ މަގޭ އިތުބާރު ކޮބާހޭ؟ އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާގަ ތިބޭފުޅުންނަށް ވަރަށް މުހިއްމު އަދާހަމަތަކެއް މިއަދުގެ ޕްރޮގްރާމްގަ މި ގެނެސްދިނީ. އަދިވެސް ބައެއް އަދާހަމަތައް އެބަހުރި، ބައެއް އަޕްޑޭޓް އެބަހުރި ތިބޭފުޅުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ. ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީ، އެންސްޕާގެ ފަރާތުން ސެޕްޓެމްބަރު 2025ގެ ނިޔަލަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވެފަވާ ފަރާތްތަކުގެ ގިންތި ކުރުމުގެ ޗާޓެއް ވަނީ ނެރުއްވާފަ. ދެން އޭތި ތިބޭފުޅުންނަށް ދައްކާލަން މިހާރު އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ދެން ޗާޓުގަ ވާ ގޮތުން ރަޖިސްޓްރީ ވެފަ ވަނީ މިހާތަނަށް 14,790 ފަރާތް. އޭގެ މާނައަކީ ރާއްޖޭގަ މިވަގުތު ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ގޮތުގަ 14,790 ބޭފުޅުން ރަޖިސްޓްރީ ވެފައި ވަނީ. ދެން މިވަގުތު ތިބޭފުޅުންނަށް މި ދައްކާލަނީ އަޅުގަނޑުމެން އަންހެން ފިރިހެން ދެބައި ގިންތިކޮށްފަ އުމުރުފުރާވެސް ފެންނަ ގޮތަށް އިނގޭތޯ. އެހެން 18 އަހަރުން ދަށުގެ ޖުމްލަ 4959 ބޭފުޅުން. ދެން 18 އަހަރާ 64 އަހަރާ ދެމެދުގެ 7526 ބޭފުޅުން. ދެން 65 އަހަރު މަތީގެ 2305 ބޭފުޅުން. މީ ސެޕްޓެމްބަރު 2025ގެ ނިޔަލަށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވެފަވާ ފަރާތްތަކުގެ އަދަދު. ދެން އޭގެ އިތުރުން އަޅުމެން އަދި ތިބޭފުޅުން އެހެން ޗާޓެއް ވެސް ދައްކާލަން މިއުޅެނީ މި ނުކުޅެދުންތެރިކަން ގިންތިކޮށްފަ ހުރި ގޮތް. އިނގޭތޯ ތަފާތު އެކި ބާވަތްތަކުގެ ނުކުޅެދުންތެރިކަން މި ހުންނަނީ. ދެން މަލްޓިޕަލް ޑިސެބިލިޓީ ހުންނަ ބޭފުޅުންގެ އަދަދަކީ 3332، ޖިސްމާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ބޭފުޅުން 4198، އުނގެނުމުގެ ނުކުޅެދުންތެރިކަން ޖުމްލަ 56، އޯޓިޒަމް 587، ފެނުމުގެ ނުކުޅެދުންތެރިކަން 1014، އަޑުއިވުމާ ވާހަކަދެއްކުމުގެ ނުކުޅެދުންތެރިކަން 1765، ނަފްސާނީ ނުކުޅެދުންތެރިކަން 1959، ވިސްނުމުގެ ނުވަތަ ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން 1879. ދެން މަލްޓިޕަލް ޑިސެބިލިޓީ 3332. އެހެންވީމަ، އެކި ގިންތިތައް ތިބޭފުޅުންނަށް އަޅުމެން މި ގެނެސްދިނީ އެކި ގޮތްގޮތަށް މި ހާއްސަ އެހީއަށް ބޭނުންވާ ބޭފުޅުންގެ މި ގިންތި ކުރުން މިހިރީ. ދެން އަޅުގަނޑުމެން މި ދަނީ ދެމީހުން ހިނގާ ބާޒާރަށް ދަމާ ދެން ދޯ؟ ހިނގާ، ހިނގާ. ދެން މި ޖެހިލަނީ މިއަދު މޭވާގެ ބާވަތްތަކުގެ އަޕްޑޭޓްތަކަށް އަޅުގަނޑުމެން މި ބަލާލަނީ. އެގޮތުން މެންޑަރިން ކިލޯއެއް 60 ރުފިޔާއާ 70 ރުފިޔާއާ ދެމެދުގަ ހުރިއިރުގަ ފަޅޯ ކިލޯއެއް މިއޮތީ މިހިރީ 30 ރުފިޔާއާ 35 ރުފިޔާ ދެމެދު. ދެން މިއަދު އަޅުގަނޑުމެން ގެނެސްދިނިން ފަޅޮލުގެ ބާވަތެއްގެ މައުލޫމާތު. ސްވީޓް ރޯޒާ. ސްވީޓް ރޯޒާގެ މައުލޫމާތު. އެހެންވީމަ ތިބޭފުޅުންނަށް ފަޅޯ ކިލޯއެއްގެ މި ބައްލަވައިގަންނަން ބޭނުންފުޅު ވާނަމަ މިއޮތީ 30 ރުފިޔާއާ 35 ރުފިޔާއާ ދެމެދު. އާފަލު މިހިރީ 6 ރުފިޔާއާ 7 ރުފިޔާއާ ދެމެދު. އޮރެންޖެއް މި ލިބެނީ 4 ރުފިޔާ 5 ރުފިޔާއާ ދޭތެރޭގަ. އަލަނާސި ކިލޯއެއް 50 ރުފިޔާއާ 60 ރުފިޔާ ދެމެދުގަ ހުރިއިރުގަ ފުސްކެޔޮ ކިލޯއެއް މިއުޅެނީ 70 ރުފިޔާއާ 75 ރުފިޔާއާ ދެމެދު. ދެން ކަރާ ކިލޯއެއް މިއުޅެނީ 10 ރުފިޔާއާ 18 ރުފިޔާއާ ދެމެދު. ދެން ތަރުކާރީގެ ބާވަތްތަކަށް ބަލާއިރު، ޓޮމާޓޯ ކިލޯއެއް 28 ރުފިޔާ 35 ރުފިޔާ ދެމެދު، ކެބެޖް ކިލޯއެއް 17އާ 25އާ ދެމެދު، ކިއުކަމްބާ ކިލޯއެއް 30އާ 35 ރުފިޔާއާ ދެމެދު، އަލުވި ކިލޯއެއް 12އާ 15 ރުފިޔާއާ ދެމެދު، ފިޔާ ކިލޯއެއް 11އާ 12އާ ދެމެދު، ކެރެޓް ކިލޯއެއް 18އާ 25އާ ދެމެދު، ބަޓާނާ ކިލޯއެއް 30އާ 45އާ ދެމެދު. ދެން އަޅުގަނޑުވެސް މިއުޅެނީ ބާޒާރުގަ ތިބޭ ބޭބެމެން ކިޔާ ގޮތަށް ހަމަ ކިޔޭތޯ މިއުޅެނީ. ރުފިޔާ ކަނޑާލާފަ ހަމަ 18 ކިހާވަރަކަށްހޭ ބުނާއިރު 18، 15، ސްޓްރޭޓް ޓު ދަ ޕޮއިންޓް. ސްޓްރޭޓް ޓު ދަ ޕޮއިންޓް. ދެން އިތުރަށް ހަމަ އެނގޭ ރުފިޔާ ކަމަށް. ދިވެހިރާއްޖޭގަ ބޭނުންކުރާ ފައިސާއަކީ ރުފިޔާ. ދެން ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމްގެ ތަފާތު ސެގްމެންޓްތަކެއް އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ. އަޅުމެން އުއްމީދު ކުރަނީ ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ތިބޭފުޅުންނަށް ހިނގައްޖެ ކަމަށް. ދެން މިއަދަކީ ދުނިޔޭގެ ޕޯސްޓް ދުވަސް. ދެން ޕޯސްޓް ދުވަހަކީ ވަރަށް މުހިންމު ދުވަހެއް. ހަމަ އެހެންމެ މިއަދު އަޅުމެން ތިބޭފުޅުންނަށް ގެނެސްދިން އިންޓަވިއުގެ ފާހަގަކުރި ފަދައިން މިކަހަލަ ދުވަސް ދުވަސް ވެސް އަޅުމެން ގުޅުވާލަން އެބަ ޖެހޭ ފަލަސްތީނުގަ ތިބި އަޅުމެންގެ އަޚުންނާ އުޚުތުންނާ. ދެން ސުމޫދް ފްލޯޓިލާގެ ވާހަކަ ތިބޭފުޅުންނަށް މިއަދުވެސް އަޅުމެން ގެނެސްދިނީ. ދެން އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިސާލަކަށް ޕޯސްޓް ދުވަހާ ފަލަސްތީނާ އަޅުމެންނަށް ގުޅުވާލެވޭނެ ގޮތަކީ ޕޯސްޓް ފަދަ މުހިންމު މަދަނީ ހިދުމަތްތަކުން އެއްކިބާވެފަ މިވަގުތު ޣައްޒާގެ ރައްޔިތުން ތިބީ. އިނގޭތޯ 2 އަހަރުވީ. އިނގޭތޯ މަދަނީ ހިދުމަތްތައް ޕޯސްޓް އޮފީހެއް ނެތް، ކައުންސިލް އޮފީހެއް ނެތް، ޔުނިވާސިޓީތަކެއް ނެތް، ސްކޫލްތަކެއް ނެތް، ހޮސްޕިޓަލްތަކެއް ނެތް. އެހެންވީމަ މި ވާހަކަ އަޅުމެން ދައްކަން އެބަ ޖެހޭ. އެހެންވީމަ ހުކުރު ދުވަހު މި އޮންނަ ހާއްސަ ހަރަކާތަށް ހުޅުމާލެ ފޭސް 2ގެ ރުއްގަނޑު ސަރަހައްދުގަ އޮންނަ ހަރަކާތަށް ދިޔުމަކީ ވަރަށް މުހިންމު ކަމެއް. އާދެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މުހިންމު ކަންކަން މިއަދުގެ ޕްރޮގްރާމްގަސް ފާހަގަކޮށްލިން. ދެން ނެކްސްޓް ވީކްގަސް އަނެއްކާސް އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން. އަނެއްކާވެސް ފްރެޝް ހަބަރުތަކަކާއެކު އަޅުގަނޑުމެން ބައްދަލުކޮށްލާނަން އިނގޭތޯ. މިއަދުގެ ޕްރޮގްރާމް ނިންމާލުމަށްފަހު އަޅުގަނޑުމެން ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.